కార్యం కార్యం చాకార్యమేవ చ అయథావత్ ప్రజానాతి బుద్ధిః సా పార్థ రాజసి. ఓ పార్థ, ధర్మ అధర్మములకు నడుమగల భేదమును గాని, చేయదగిన కార్యము మరియు చేయదగని కార్యమునకు నడుమగల భేదమును గాని తెలుసుకొన జాలని బుద్ధి రజోగుణ ప్రధానమైనది. అధర్మం ధర్మితి యా మన్యతే తమసావృత సర్వార్థాన్ విపరీతాం చ బుద్ధిః సా పార్థ తామసి. ఓ పార్థ, అజ్ఞానము మరియు భ్రాంతి కారణముగా అధర్మమును ధర్మము గాను మరియు ధర్మమును అధర్మము గాను భావించుచు ఎల్లప్పుడూ తప్పుద్రోవన పోవునట్టి బుద్ధి తమోగుణములకు కూడినట్టిది. ధృత్యా యయా ధారయతే మనః ప్రాణేంద్రియ క్రియాః యోగేన వ్యభిచారిణ్యా ధృతిః సా పార్థ సాత్వకి. ఓ పృథాకుమార, అవిచ్ఛిన్నమైనదియు యోగాభ్యాసముచే నిశ్చయముగా కొనసాగునదియు తత్కారణముగా ఇంద్రియముల యొక్కయు మనస్సు యొక్కయు ప్రాణముల యొక్కయు కార్యకలాపములను నియమించున్నది అయిన నిశ్చయమును సత్వగుణమునకు కూడినట్టిది. యయా తు ధర్మ కామార్థాన్ ధృత్యా ధారయతే అర్జున ప్రసంగేన ఫలాకాంక్షి ధృతిః సా పార్థ రాజసి. ఓ పార్థ, కాని ఏ నిశ్చయముచే మానవుడు ధర్మ అధర్మ కామములందలి ఫలముల యొక్క ఆసక్తిని వహించును అట్టి నిశ్చయమును రజోగుణ ప్రధానమైనట్టిది. యయా స్వప్నం భయం శోకం విషాదం మదమేవ చ న విముంచతి దుర్మేధాః ధృతిః సా తామసీ మతా. ఓ పార్థ, ఇక స్వప్నము భయము శోకము విషాదము భ్రాంతి అనువాన్ని అతిక్రమించి పోజాలని మందబుద్ధితో కూడిన నిశ్చయము తమో గుణములకు సంబంధించినట్టిది. సుఖం త్విదానీం త్రివిధం శృణు మే భరతర్షభ అభ్యాసాద్రమతే యత్ర దుఃఖాంతం చ నిగచ్చతి. భరతవంశీయులలో శ్రేష్ఠుడా, ఇక సుఖమునందలి మూడు రకములను గూర్చి నా నుండి వినుము. వాని ద్వారా బద్ధజీవుడు సుఖమును అనుభవించుట మరికొన్ని మార్లు సర్వ దుఃఖములను అంతమును గాంచుట జరుగుచుండును. యత్తదగ్రే విషమివ పరిణామే మృతోపమం తత్సుఖం సాత్వికం ప్రోక్తం ఆత్మబుద్ధి ప్రసాదజం. ఏది ఆరంభమునందు విషప్రాయముగా నుండి అంత్యమున అమృత సమానమగునో, ఏది ఆత్మానుభూతికి మానవుని మేల్కొల్పునో అట్టి సుఖము సత్వగుణ ప్రధానమైనదని చెప్పబడును. విషయేంద్రియ సంయోగాత్ యత్తదగ్రే మృతోపమం పరిణామే విషమివ తత్సుఖం రాజసం స్మృతం. ఇంద్రియములు ఇంద్రియార్థములతో సంపర్కమునందుగా లభించున్నటువంటిది మరియు ఆదిలో అమృతము వలె అంత్యమున విషము వలె తోచున్నది అయినను సుఖము రజోగుణ ప్రధానమైనదని భావింపబడును. యదగ్రే చానుబంధే చ సుఖం మోహనమాత్మనః నిద్రాలస్య ప్రమాదోత్థం తత్తామసముదాహృతం. ఆత్మానుభూతికి విముఖమైనదియు ఆది నుండి అంత్యము వరకు మోహ కారణమైనదియు నిద్ర వలనను సోమరితనము వలనను మోహము వలనను ఉద్భవించినదైన సుఖము తమోగుణ ప్రధానమైనదని చెప్పబడును. నతదస్తి పృథివ్యాం వా దివి దేవేషు వా పునః సత్వం ప్రకృతిజైర్ముక్తం యథేభిస్స్యాత్ త్రిభిర్గుణైః. భౌతిక ప్రకృతి త్రిగుణముల నుండి విడిపడినట్టి జీవుడు భూలోకమున గాని ఊర్ధ్వలోకములలోని దేవతల యందు గాని ఎచ్చోటనూ లేదు. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణైః. ఓ పరంతప, ప్రకృతి త్రిగుణములచే కలిగిన గుణ స్వభావములను అనుసరించి బ్రాహ్మణులు క్షత్రియులు వైశ్యులు శూద్రులు విభజింపబడుదురు. క్షమోదమస్తపశౌచం క్షాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. శాంతి, ఇంద్రియ నిగ్రహము, తపస్సు, శుచి, సహనము, నిజాయితీ, జ్ఞానము, విజ్ఞానము, ఆస్తిక్యము అను సహజ గుణ లక్షణములచే బ్రాహ్మణులు కర్మ చేయుదురు. శౌర్యం తేజోధృతిర్దాక్ష్యం యుద్ధే చాప్య పలాయనం దానమీశ్వర భావస్య క్షాత్రం కర్మ స్వభావజం. శౌర్యము, శక్తి, దృఢ నిశ్చయము, దక్షత, యుద్ధమునందు ధైర్యము, ఔదార్యము, నాయకత్వం అనునవి క్షత్రియులకు సహజములైన కర్మ స్వభావములు.
కృషి గౌరక్ష వాణిజ్యం వైశ్యకర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వ్యవసాయము, గోరక్షణము, వాణిజ్యములు వైశ్యులకు సహజ స్వభావ కర్మములు కాగా, పరిశ్రమ మరియు ఇతరులను సేవించుట అన్నవి శూద్రులకు సహజములైన కర్మములు. స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మనిరత సిద్ధిం యథా విందతి తచ్ఛృణు. ప్రతి మానవుడు తన గుణ స్వభావములను అనుసరించి కర్మను చేయుట ద్వారా పరిపూర్ణత్వమును పొందగలడు. ఇప్పుడు దీన్ని ఏ విధముగా ఆచరింపవచ్చునో నా నుండి వినుము. యతః ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సర్వజీవులకు మూల కారణమును మరియు సర్వ వ్యాపకుడును అగు భగవానుని విద్యుత్ కర్మలను నిర్వర్తించుట ద్వారా అర్పించుచు మానవుడు పరిపూర్ణత్వమును పొందగలడు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాస్వనిష్ఠితాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. పరమ ధర్మమును గ్రహించి దానిని సమగ్రముగా చేయుట కంటెను అసమగ్రముగా చేసినను స్వధర్మమునందే నెలకొని ఉండుట మానవునికి మేలైనది. స్వభావ గుణములను అనుసరించి నిర్దేశింపబడిన కర్మలను ఎన్నడూను పాపభూయిష్టములు కావు. సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభా హి దోషేన ధూమేనాగ్నిరివావృత. అగ్ని పొగచే ఆవరింపబడినట్లు ప్రతి ప్రయత్నము కూడా ఏదియో ఒక దోషముచే ఆవరింపబడి ఉండును. అందుచే ఓ కౌంతేయ, దోషముతో కూడి ఉన్నను తన సహజ కర్మను ఎవడును త్యజింపరాదు. అసక్త బుద్ధి సర్వత్ర జితాత్మా విగత స్పృహః నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. ఆత్మ నిగ్రహము కలవాడును అనాసక్తుడును భౌతిక సుఖములను త్యజించువాడును అగు మానవుడు సన్యాస స్వభావము ద్వారా కర్మఫల విముక్తి అనేది అత్యున్నత పరిపూర్ణత స్థితిని పొందగలడు. సిద్ధిం ప్రాప్తో యథా బ్రహ్మ తథాప్నోతి నిబోధ మే సమాసేనైవ కౌంతేయ నిష్ఠా జ్ఞానస్య యా పరా. ఓ కౌంతేయ, ఇట్టి సంపూర్ణత్వమును పొందినవాడు నేనిప్పుడు సంగ్రహముగా చెప్పబోవునట్లు వర్తించుచు అత్యున్నత జ్ఞానస్థితి అయిన పరబ్రహ్మమును ఏ విధముగా పొందగలడు నీవు ఆలకింపుము. బుద్ధ్యా విశుద్ధయా యుక్తః ధృత్యాత్మానం నియమ్య చ శబ్దాదీన్ విషయాన్ త్యక్త్వా రాగద్వేషౌ వ్యుదస్య చ వివక్త సేవీ లఘ్వాసి యత వాక్కాయ మానసః ధ్యాన యోగ పరో నిత్యం వైరాగ్యం సముపాశ్రితః అహంకారం బలం దర్పం కామం క్రోధం పరిగ్రహం విముచ్య నిర్మమ శాంతః బ్రహ్మ భూయాయ కల్పతే. బుద్ధిచే పవిత్రుడైనందున మరియు రాగద్వేషముల నుండి విడివడి ఉన్న కారణముగా ఇంద్రియార్థములను త్యజించి దృఢ నిశ్చయముచే మనస్సును నిగ్రహించి ఉన్నందున ఏకాంత ప్రదేశమును వసించువాడును మితాహారము కలిగిన వాడును మనోవాక్యములను నిగ్రహించువాడును నిత్యము సమాధ స్థితి ఎందున్నవాడును అనాసక్తుడును విద్యాహంకారము విద్యాగర్వము దురాభిమానము కామము క్రోధముల నుండి విషయ వస్తు స్వీకారము అనువాని నుండి విడివడిన వాడును మమతత్వ దూరుడును శాంతిమయుడును అగు మానవుడు నిశ్చయముగా ఆత్మానుభూతి స్థితికి ఉద్ధరింపబడగలడు. బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి కాంక్షతి సమస్సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. ఈ విధముగా బ్రహ్మభూత స్థితి యందు భూత స్థితి ఎందు ప్రతిష్ఠితుడైన వాడు శీఘ్రమే పరబ్రహ్మ అనుభూతిని పొంది ప్రసన్నాత్ముడగును. అతడెన్నడును దేని కొరకు శోకింపడు, దేనిని వాంఛింపడు. అట్టివాడు సర్వజీవుల ఎడ సమత్వ భావమును కలిగి ఉండును. అట్టి స్థితి ఎందే అతడు నా శుద్ధ భక్తి యుక్త సేవను పొందుచున్నాడు. భక్త్యా మామభిజానాతి యావన్యాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. భక్తియుక్త సేవ చేతనే మానవుడు నన్ను యథారూపముగా దేవాది దేవుడునని అవగాహన చేసుకొనగలడు. అట్టి భక్తిచే అతడు నన్ను సంపూర్ణముగా ఎరిగినప్పుడు భగవద్రాజ్యమును ప్రవేశింపగలడు. సర్వకర్మాణ్యపి సదా కుర్వాణో మద్భపాశ్రయః మత్ప్రసాదాదవాప్నోతి శాశ్వతం పదమవ్యయం.
అన్ని విధములైన కర్మల యందు నియుక్తుడైనను నా శుద్ధ భక్తుడు నా రక్షణలో నిలిచి శాశ్వతము అవ్యయమును అగు ధామమును నా కృపచే చేరగలడు. చేతసా సర్వకర్మాణి మయ సన్యస్య మత్పరః బుద్ధియోగముపాశ్రిత్య మచ్చిత్తస్తతతం భవ. సర్వకర్మల యందు నా పైననే ఆధారపడి సదా నా రక్షణమునందే కర్మ నొనరింపుము. అట్టి భక్తియుక్త సేవలో సంపూర్ణముగా నాయందే చిత్తము కలవాడవగుము. మచ్చిత్త సర్వదుర్గాని మత్ప్రసాదాత్ తరిష్యసి అత చేత్వమహంకారాత్ న శ్రోష్యసి వినుష్యసి. నీవు నా యందు చిత్తము గలవాడవైనచో నా కృపచే బద్ధ జీవితపు ఆటంకములనన్నింటినీ అధిగమింపగలుగుదువు. కానీ నా మాట వినక అట్టి భావనతో గాక అహంకారముతో వర్తించినచో తప్పక నశింతువు. యదహంకారమాశ్రిత్య నయోస్య ఇతి మన్యసే నిద్వైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్ష్యతి. ఒకవేళ నా నిర్దేశమును అనుసరించి వర్తించక నిత్యాహంకారముతో యుద్ధము చేయుటకు నిరాకరించినచో నీవు తప్పు మార్గమున పట్టిన వాడవగుదువు. నీ స్వభావమును అనుసరించి నీవు యుద్ధమునందు నెలకొనవలసినయే ఉన్నది. స్వభావజేన కౌంతేయ నిబద్ధస్వేన కర్తుం నేచ్ఛసి యన్మోహాత్ కరిష్యస్య వశపి తత్. ఓ కౌంతేయ, మోహము వలన నీవిప్పుడు నా నిర్దేశమును అనుసరించి వర్తించుటకు అంగీకరింపకున్నావు. కానీ నీ స్వభావము వలన పుట్టిన కర్మ ప్రభావముచే అవసుడవై నీవు దానిని తప్పక ఉనరింపగలవు. ఈశ్వర సర్వభూతానాం హృద్దేశేజ్న తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రరూఢాని మాయయా. ఓ అర్జున, పరమ పురుషుడు ఎల్లరి హృదయములందు విరాజమానుడయుండి భౌతిక శక్తి యంత్రముపై ఆసీనులైనట్లుగా నన్ను సర్వజీవుల గతులను నిర్దేశించుచుండును. తమేవ శరణం గచ్చ సర్వభావేన భారత తత్ప్రసాదాత్ పరాం శాంతిం స్థానం ప్రాప్యసి శాశ్వతం. ఓ భరత వంశీయుడా, అతనిచే అనగా భగవానుని సంపూర్ణముగా శరణ వేయడము, అతని కృపచే పరమ శాంతిని, దివ్యము శాశ్వతమైనను స్థానమును నీవు పొందగలవు. ఇతి తే జ్ఞానమాఖ్యాతం గుహ్యతరం మయా విమృశ్యేతదశేషేణ యదేచ్ఛసి తథా కురు. ఈ విధముగా గుహ్యతరమైన జ్ఞానమును నేను నీకు ఉపదేశించితిని. దీనిని పూర్తిగా విమర్శన కావించి పిదప నీ ఇచ్ఛానుసారము చేయము. సర్వగుహ్యతమం భూయః శృణు మే పరమం వచః ఇష్టోసి మే దృఢమితి తతో వక్ష్యామి తే హితుం. నీవు నాకు ప్రియ మిత్రుడవైనందున జ్ఞానములలోకెల్ల గుహ్యతమైనట్టి నా దివ్యోపదేశమును నీకు వసగుచున్నాను. ఇది నీ హితము కొరకై ఉన్నందున దీనిని ఆలకింపుము. మన్మనా భవ మద్భక్తః మద్యాజీ మాం నమస్కురు మామే వైష్యసి సత్యంతే ప్రతిజానే ప్రియోసి మే. సర్వదా నన్ను గూర్చే చింతింపుము, నా భక్తుడు కమ్ము, నన్ను అర్చింపుము మరియు నాకు నమస్కరింపుము. ఈ విధముగా చేసినచో నీవు తప్పక నన్ను చేరుదువు. నీవు నాకు మిక్కిలి ప్రియమిత్రుడు వగుటచే నీకిది నేను వాగ్దానము చేయుచున్నాను. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వా సర్వ పాపేభ్యః మోక్షయిష్యామి మా శుచః. సర్వ విధములైన ధర్మములను త్యజించి కేవలము నన్నే శరణు పొందుము. సర్వ పాప ఫలముల నుండి నేను నిన్ను ముక్తిని గావింతును. భయము నొందకుము. ఇదంతే నా తపస్కాయ నా భక్తాయ కదానచ నచ శుశ్రూషవే వాచ్యం నచ మాయోంభ్యసూయతి. ఇట్టి గుహ్యతమ జ్ఞానమును తపస్సంపన్నులు కాని వారికి గాని, భక్తులు కాని వారికి గాని, భక్తియుక్త సేవలో నెలకొనని వారికి గాని, నాయడ అసూయ కలిగిన వారికి గాని ఎన్నడూను వివరింపరాదు. య ఇమం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఈ పరమ రహస్యమును భక్తులకు వివరించు వానికి శుద్ధ భక్తియుక్త సేవ నిశ్చయముగా లభించును. అంత్యమున అతడు తిరిగి నన్ను చేరగలడు. మనుష్యేషు కస్మిన్యే ప్రియకుత్తమః భవితాన చ మే తస్మాత్ అన్యః ప్రియతరో భువిః. నాకు అతని కంటను ప్రియమైన సేవకుడు మరొకడు ఈ ప్రపంచమున లేడు. అతనికి మించిన ప్రియుడైన వాడు వేరొకడు ఉండబోడు. అద్వేష్యత చ ఇమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతి.
మన ఈ పవిత్రమైన సంవాదమును శ్రద్ధతో అధ్యయనము చేయవాడు జ్ఞాన యజ్ఞముచే నన్ను పూజించిన వాడగునని నేను ప్రకటించుచున్నాను. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్తః శుభల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధను అసూయ రాహిత్యమును గూడి శ్రవణము చేయువాడు కూడా సర్వ పాప ఫలముల నుండి విముక్తుడై పుణ్యాత్ములు నివసించు పుణ్యలోకమును పొందగలడు. కచ్చిదేతచ్ఛృతం పార్థ త్వైకాగ్రేణ చేతస కచ్చిదజ్ఞాన సమ్మోహః ప్రణశ్యస్తే ధనంజయ. ఓ పార్థ, ధనంజయ, ఏకాగ్రతతో కూడిన మనస్సుతో దీన్నంతటినీ నీవు శ్రవణము చేసితివా? నీ అజ్ఞానము మరియు మోహము ఇప్పుడు నశించినవా? అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవ. అర్జునుడు పలికెను, ఓ అచ్యుత, నా మోహము ఇప్పుడు నశించినది. నీ కృపచే నా స్మృతిని తిరిగి పొందితిని. ఇప్పుడు నేను స్థిరుడును, సందేహ రహితుడునగా అయి నీ ఆజ్ఞానుసారము వర్తించుటకు సిద్ధముగా ఉన్నాను. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమ శ్రౌషం అద్భుతం రోమహర్షణం. సంజయుడు పలికెను, ఈ విధముగా మహాత్ములైన శ్రీకృష్ణుడు మరియు అర్జునుడి నడుమ జరిగిన సంవాదమును నేను శ్రవణము చేస్తుని. ఆ సంవాదము అద్భుతమైన దగుటచే నా శరీరము రోమాంచమగుచున్నది. వ్యాస ప్రసాదాశ్రుతవాన్ ఇమం గుహ్యతమం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. అర్జునుతో స్వయముగా సంభాషించుచున్న యోగేశ్వరుడైన శ్రీకృష్ణుని నుండి ఈ పరమ గుహ్య వచనములను వ్యాసుని అనుగ్రహముచే నేను ప్రత్యక్షముగా వినగలిగితిని. రాజన్ సంస్మృత్య సంవాదమద్భుతం కేశవార్జునయోః పుణ్యం హృష్యామి చ ముహుర్ముహుః. ఓ రాజా, శ్రీకృష్ణార్జునుల నడుమ జరిగిన అద్భుతమును పవిత్రమును అగు ఈ సంవాదమును స్మరించిన కొలది ప్రతి క్షణము పులకాంకితుడనై ఆనందము నందుచున్నాను. తచ్చ సంస్మృత్య సంస్మృత్య రూపమత్యద్భుతం హరేః విస్మయో మే మహాన్ రాజన్ హృష్యామి చ పునః పునః. ఓ రాజా, అత్యద్భుతమైన శ్రీకృష్ణుని రూపమును స్మరించిన కొలది నేను అధికాధికముగా ఆశ్చర్యము నొందుచు మరల మరల ఆనందమును అనుభవించుచున్నాను. యత్ర యోగేశ్వరః కృష్ణః యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఇచ్చట యోగేశ్వరుడైన శ్రీకృష్ణుడుండును, ఎచ్చట మేటి ధనుర్ధారి అయిన అర్జునుడుండును, అచ్చట సంపద, విజయము, అసాధారణమైన శక్తి, నీతి నిశ్చయముగా నుండును. అదే నా అభిప్రాయము. ఓం తత్సదితి శ్రీమన్మహాభారతే శతసహస్రికాయాం సంహితాయాం వైయాసిక్యాం భీష్మ పర్వణి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే మోక్ష సన్యాస యోగో నామ అష్టాదశోऽధ్యాయః. కృష్ణార్పణమస్తు. ఓం తత్సత్. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. గీతా మహత్యం పెట్టండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. గీతా మహత్యం మాతాజీ, నరసింహ కవచం కాదు. ఓకే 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 పెడుతున్నాను. సువర్ణ మాతాజీ అనువాదం చేయండి మీరు. శ్రీ గీతా మహత్యం స్టార్టింగ్. ఒక్క నిమిషం మాతాజీ. చదవనా మాతాజీ? ఇది ధరోవాచ నుండి పెట్టండి మాతాజీ. స్క్రోల్ చేయండి.
స్టార్ట్ చేయండి మాతాజీ. ఓకే. కనిపిస్తుంది. ఇప్పుడు కనిపిస్తుంది. ధరోవాచ శ్రీ గీతామహత్యం ధరోవాచ భగవన్ పరమేశాన భక్తిరవ్యభిచారిణి ప్రారబ్ధం భుజ్యమానస్య కథం భవతి హే ప్రభో. భూదేవి విష్ణు భగవానుని గూర్చి ఇట్లు ప్రశ్నించెను. ఓ భగవానుడా, పరమేశ్వర, ప్రభు, ప్రారబ్ధము అనుభవించువానికి అచంచలమైన భక్తి ఎట్లు కలుగగలదు? శ్రీ విష్ణురువాచ ప్రారబ్ధం భుజ్యమానోపి గీతాభ్యాసరతః సదా సముక్తః సుఖీ లోకే కర్మణానోపలిప్యతే. విష్ణువు, ఓ భూదేవి, ప్రారబ్ధం అనుభవించుచున్నను ఎవడు నిరంతరము గీతాభ్యాసమందు స్క్రోల్ చేయండి మాతాజీ. మొత్తం చదవలేదు మాతాజీ. మీ స్క్రోల్ కావట్లేదు. స్క్రోల్ కావట్లేదా? విష్ణువు, ఓ భూదేవి, ప్రారబ్ధమును ఎవడు నిరంతరము అభ్యాసమందు నిరతుడైయుండును అట్టివాడు ముక్తుడై కర్మలచే నంటబడక ఈ ప్రపంచమున సుఖముగా నుండును. మహాపాపాది పాపాని గీతా ధ్యానం కరోతి చేత్ క్వచిత్ పశం న కుర్వంతి నలినీదలమంబసా. తామరాకును నీరంటనట్లు గీతాధ్యానం చేయువానిని మహాపాపములు కూడా కొంచెమైనను అంటకుండును. గీతాయా పుస్తకం యత్ర యత్ర పాఠ ప్రవర్తతే తత్ర సర్వాణి తీర్థాని ప్రయాగాదీని తత్ర వై. ఎచట గీతా గ్రంథముండును మరియు ఎచట గీతా పారాయణమునర్చబడుచుండును అచట ప్రయాగ మొదలగు సమస్త తీర్థములుండు ఉండును. సర్వే దేవాచ్చ ఋషయో యోగినా పన్నగాశ్చయే గోపాలా గోపికా వాపి నారదోద్ధవ పార్షదై సహాయో జాయతే శీఘ్రం యత్ర గీతా ప్రవర్తతే. ఎచట గీతా పారాయణము జరుగుచుండును అచ్చోటికి సమస్త దేవతలు, ఋషులు, యోగులు, నాగులు, గోపాలురు, గోపికలు, భగత్వాశ్చవర్తులకు నారద ఉద్దవాదులు వచ్చి శీఘ్రముగా సహాయమునర్తురు. యత్ర గీతా విచారశ్చ పఠనం పాఠనం శ్రుతం తత్ర హాం నిశ్చితం పృథ్వీ నివాసామి సదైవ హి. ఓ భూదేవి, ఎచట గీతను గూర్చిన విచారణ, పతనము, బోధనము, శ్రవణము జరుగుచుండును అచట నేనెల్లప్పుడూ తప్పక నివసించుదును. గీతాశ్రయోహం తిష్టామి గీతా మే చోత్తమం గృహం గీతా జ్ఞానముపాశ్రిత్య త్రిన్లోకాన్ పాలయామ్యహం. నేను గీతను ఆశ్రయించుకుని ఉన్నాను. గీతయే నాకుత్తమగు నివాస మందిరము మరియు గీతా జ్ఞానమును ఆశ్రయించిచే 3 లోకములను నేను పాలించుచున్నాను. గీతా మే పరమా విద్యా బ్రహ్మరూపాన సంశయః అర్ధమాత్రాక్షరా నిత్యా స్వనిర్వాచ్య పదాత్మికా. గీత నా యొక్క పరమ విద్య, అది బ్రహ్మస్వరూపము, ఇట సంశయమేమీయును లేదు. మరియు నయ్యది ప్రణవము యొక్క 4వ పాదమగు అర్ధమాత్రా స్వరూపము, అది నాశరహితమైనది, నిత్యమైనది, అనిర్వాచ్యమైనది. చిదానందేన కృష్ణేన ప్రోక్త స్వాముఖతోర్జున గీతత్రయీ వేదత్రయీ పరానంద తత్వార్థ జ్ఞాన సంయుత. సచ్చిదానంద స్వరూపులకు శ్రీకృష్ణ పరమాత్మచే ఈ గీత స్వయముగా అర్జునకు చెప్పబడినది. ఇది 3 వేదముల సారము, పరమానంద స్వరూపము. తన్నాశ్రయించిన వారికి శీఘ్రముగా తత్వజ్ఞానమును కలుగజేయును. యోష్టాదశ జపే నిత్యం నరో నిశ్చల మానసః జ్ఞాన సిద్ధిం సలవతే తతో యాతి పరం పదం. ఏ నరుడు నిశ్చల చిత్తుడై గీత 18 అధ్యాయములను నిత్యము పారాయణము సలుపుచుండును అతడు జ్ఞాన సిద్ధిని పొంది తద్వారా పరమాత్మ పదమును అనగా మోక్షమును బడయగలుగును. పాఠే సమర్థ సంపూర్ణే తదర్థం పాఠమాచరేత్ తదా గోదానజం పుణ్యం లభతే నాత్ర సంశయః. మాతాజీ స్క్రోల్ కాలేదు.
అయింది మాతాజీ, ఒకసారి చూడండి. లేదు మాతాజీ. వచ్చింది అంశం. మాతాజీ. నేను చదవనా? మీరు చదవండి మరి త్రివేణి మాతాజీ. ఓకే ఓకే వస్తుంది, ఇప్పుడు వచ్చింది మాతాజీ. ఓకే. గీతను మొత్తం చదవలేని వారు అందలి అర్థభాగమైనను పఠింపవలను, దానిచే వారికి గోదానము వలన కలుగు పుణ్యము లభించును, ఈ విషయమున సందేహము లేదు. త్రిభాగం పఠమానస్తు గంగా స్నాన ఫలం లభేత్, షడంశం జపమానస్తు సోమయాగ ఫలం లభేత్. గీత యొక్క 3వ భాగము పారాయణమునొచ్చు వారికి గంగా స్నానము వలన కలుగు ఫలము చేకూరును, సోమయాగ ఫలము లభించును. 6వ భాగము పఠించు వారికి ఏకాధ్యాయం తు యో నిత్యం పఠతే భక్తి సంయుతః రుద్రలోకమవాప్నోతి గణో భూత్వా వసేచిరం. ఎవడు గీత ఎందలి ఒక్క అధ్యాయమును భక్తితో కూడి నిత్యము పఠించుచుండును, అతడు రుద్రలోకమును పొంది అచ్చట రుద్రగణములలో నొకడై చిరకాలము వసించును. అధ్యాయం శ్లోకపాదం వా నిత్యం యః పఠతే నరః సయాతి నరతాం యావత్ మన్ముఖాలం వసుందరే. ఓ భూదేవి, ఎవడు ఒక అధ్యాయమందలి 4వ భాగమును నిత్యము పారాయణము చేయును, అతడు ఒక మన్వంతర కాలము మానవ జన్మను పొందును. గీతాయా పుస్తకం యత్ర గీతాయా శ్లోక దశకం సప్త పంచచతుష్టయం దౌత్రినేకం తదర్థం వా శ్లోకానాం యః పఠే నరః చంద్రలోకమవాప్నోతి వర్షానామయుతం ధ్రువం గీతా పాఠ సమాయుక్తో మృతో మానుషతాం వ్రజేత్. గీత ఎందలి 10 శ్లోకములను గాని లేక 7 కాని 5 కాని 4 కాని 3 కాని 2 కాని 1 కాని లేక కనీసము అర్ధ శ్లోకమును గాని ఎవడు పఠించును, అతడు చంద్రలోకమును పొంది అచ్చట 10,000 సంవత్సరములు సుఖముగా నుండును, ఇందు సంశయము లేదు. మరియు గీతను పఠించుచు ఎవడు మరణించును, అతడు ఉత్తమమగు మానవ జన్మను పడే. గీతాభ్యాసం పునః కృత్వా లభతే ముక్తిముత్తమాం గీతేత్యుచ్చార సంయుక్తో ప్రియమానో గతిం లభేత్. చెప్పండి మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ ఏ శ్లోకం మాతాజీ? 17th మాతాజీ. ఓకే. అట్లా అతడు మానవుడే జన్మించి గీతాభ్యాసమును మరలా మరలా గావించుచు ఉత్తమమగు మోక్షమును పొందును, గీతా గీతాన్ని ఉచ్చరించు ప్రాణములను విడుచువాడు సద్గతిని బడయును. గీతాశ్రవణాసక్తో మహాపాపాయుతోపి వా వైకుంఠం సమవాప్నోతి విష్ణునా సహ మోదతే. మహాపాపాత్ముడైనను గీతార్థమును వినుట ఎందాసక్తి కలవాడైనతో వైకుంఠమును పొంది అచట విష్ణువుతో సహా ఆనందం అనుభవించుచుండును. గీతార్థం ధ్యాయతే నిత్యం కృత్వ కర్మాణి భూరిషః జీవన్ముక్తః స విజ్ఞేయో దేహాంతే పరమం పదం. ఎవడు గీతార్థమును నిత్యము చింతన చేయుచుండునో అతడు అనేక కర్మలను ఆచరించినను జీవన్ముక్తుడే అని చెప్పబడును, మరియు దేహ పతనానంతరం అతడు పరమాత్మ పదమును పొందును. గీతామాశ్రిత్య బాహవో బుభుజో జనకాదయ. నిర్ధూత కల్మషాల్లోకే గీత యాత పరం పదం. ఈ ప్రపంచమున గీతను ఆశ్రయించి జనకాదులకు రాజులు అనేకులు పాపరహితులై పరమాత్మ పదమును పొందగలిగిరి. గీతాయా పఠనం కృత్వా మహాత్మ్యం నైవ యః పఠేత్ వృథా పాఠో భవేత్ తస్య శ్రమ ఏవాహ్యుదాహృతః. గీతను పఠించి అపతిప మహత్యమును నెవడు పఠింపకుండునో అతని పారాయణము వ్యర్థమే అగును, కావున అట్టి వాని గీతా పఠనము క్రమ మాత్రమే అని చెప్పబడినది.
एतन्महत्य संयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। ఈ మహత్యముతో పాటు గీతా పారాయణము చేయువాడు పైన తెలుపబడిన ఫలమును పొంది దుర్లభమగు సద్గతిని పడేయగలడు. इति श्री वराहपुराणे श्री गीता महत्यं संपूर्णं। हरे कृष्ण इंकोटी ఉంది కదా మాతాజీ 23rd ఉంది మాతాజీ. सूत उवाच महत्यत्मे तद्गीताय मया प्रोक्तं सनातनं गीतान्त्ये च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। సూతుడు చెప్పాను, ఓ శౌనకాది మహర్షులారా, ఈ ప్రకారముగా సనాతనమైనట్టి గీతా మహత్యమును నేను మీకు తెలిపితిని. ఇద్దానిని గీతా పారాయణానంతరం ఎవడు పఠించునో అతడు పైన తెలిపిన ఫలమును పొందును. हरि ओम इति श्री वराहपुराणे श्री गीता महत्यं संपूर्णं। सर्वं श्री कृष्णार्पणमस्तु। ओम हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी, अंदर के हरे कृष्ण। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी, अंदर की हरे कृष्ण। ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं तस्मै श्री गुरवे नमः। श्री चैतन्य मनोभीष्टं तप्त कंचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय। वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्यः एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नाम्ने नमो आचार्य पादाय निताय कृपदायते गौरकथा दामदाय नगर ग्रामतारिणे नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्ने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे। దయచేసి అందరూ వైష్ణవులను ఆశీర్వదించండి సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. ఈరోజు నా గురువు గారైన జయపతాక మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన పలికిస్తారో నేను అంత మేరాన పలికేదానికి ప్రయత్నిస్తాను. మనం ముందు జపంతో స్టార్ట్ చేద్దాం. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे।
हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे
Hare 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 Ram Hare Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Hare Hare. ఓకే, సో ఈరోజు ఆఖరి అధ్యాయం. సో ఫస్ట్ దాంట్లోని కొన్ని పార్ట్స్ గా డివైడ్ చేస్తున్నది. సో దాంట్లోనే ఏంటి అంటే ఫస్ట్ పార్ట్ బాండేజ్, ఫ్రీడమ్ ఫ్రమ్ బాండేజ్ టు కర్మయోగ. సో మనకి సంసారం దీంట్లోని చక్రం నుంచి విముక్తి కర్మయోగం ద్వారా. ఇది ఏంటంటే సమరీ అన్నమాట. కాబట్టి ఫస్ట్ చాప్టర్ నుంచి అంటే సెకండ్ చాప్టర్ నుంచి మొత్తం అంతా కూడా సమరైజ్ చేస్తున్నారు. సో మొట్టమొదటి కర్మయోగం నుంచి ఏ రకంగా మనం దీనికి విముక్తి పొందగలము అనేసి ఇక్కడ అర్జునుడు అడుగుతున్నారనమాట. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్కేశేని సూదన. అంటే ఇక్కడ భగవంతుని అడుగుతున్నారు, ఓ గోవింద వాసుదేవ జనార్దన, త్యాగము అనగా అసలు దాని ఉద్దేశం ఏంటి, త్యాగంకి అసలు త్యాగం అంటే ఏంటి, మరియు సన్యాసి అనగా ఎవరు అనేసి అని అడుగుతున్నారనమాట. దానికి భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం రాహుస్త్యాగం విచక్షణ. అంటే the Supreme Lord said to give up all the results of the activities. సో ప్రతి ఒక్క కర్మ తలకు ఫలితాన్ని విడిచిపెట్టేయడం భగవంతుడికి దాన్నే త్యాగము అని అంటారు అని అంటున్నారనమాట. గొప్ప ఋషులు మునులు దీన్నే త్యాగము అని అంటారు. అండ్ that state is called as renounced order of life. ఎవరైతే ఈ రకంగా వారి కర్మ ఫలాన్ని త్యాగం చేస్తారో వారినే సన్యాసి అని అంటారు. సన్యాసి అని అంటే కాషాయ వస్త్రం ధారం చేసిన వారు అటువంటి వారు కాదు. కర్మాన్ని చేస్తూ దాని కర్మ ఫలితాన్ని భగవంతుడికి విడిచిపెట్టేసే దాన్ని త్యాగం అంటారు. వారిని సన్యాసి అని అంటారు అని అంటున్నారు అనమాట. Some learned men declare that all kinds of fruitive activities should be given up. సో కొంతమంది గొప్ప గొప్ప ఋషులు మునులు చెప్తున్నారు ఏంటి అని అంటే కర్మ యొక్క ఫలితాన్ని అంటే మనం ఇది కామ్య కోరికలు ఏదైనా సరే, ఇప్పుడు నాకు దీనివల్ల ఏమొస్తుంది, ఇది నాకు వస్తుంది అంటే నేను చేస్తాను, ఇది నాకు రాదు అంటే నేను ఈ పనిని చేయను అన్నట్టుగా ఆ రకంగా కామ్య కర్మలన్నింటినీ కూడా విడిచిపెట్టాలి అని అంటున్నారనమాట. సో అంటే కర్మని చేసుకోవాలి, దాని ఫలితాన్ని భగవంతుడికి వదిలేయాలి, అంతేగాని దాని కోరికలు పెట్టుకుంటూ ఎప్పటికీ చేయకూడదు అని అంటున్నారు. అండ్ కొంతమంది ఇది కూడా చెప్తున్నారు దట్ యజ్ఞం తపస్య అటువంటివన్నీ కూడా ఖచ్చితంగా చెయ్యాలి అని అంటున్నారు అనమాట. దాన్ని ఎప్పటికీ విడిచిపెట్టకూడదు అని అంటున్నారు అనమాట. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, యజ్ఞదాన తపః కర్మ నాత్యాజ్యం కర్మయం కార్యమేవ తత్ యజ్ఞోదాన తపశ్చైవ పావనాని మనీషినాం. అంటే యజ్ఞదాన తపః కర్మ నా త్యాజ్యం కార్యమేవ తత్. దాన్ని ఎప్పటికీ కూడా యజ్ఞాన్ని కానీ దానాన్ని కానీ తపస్సుని కానీ అటువంటి వాటిని కర్మ చేసేదాన్ని కానీ దాన్ని ఎప్పటికీ కూడా త్యాగం చేయకూడదు అని అంటున్నారు. ఎందుకు త్యాగం చేయకూడదు అంటే యజ్ఞోదానం తపశ్చైవ పావనాని మనీషినాం. యజ్ఞము దానము
తపస్సు ఇవన్నీ కూడా ఏంటి అని అంటే మనిషిని పావనం చేస్తుంది అనేసి అని చెప్తున్నారనమాట. ఇక్కడ మనకి చూపించినట్టుగా ఎప్పుడైతే దక్ష యజ్ఞం జరుగుతుందో దక్షుడు శివుడిని పిలవరనమాట, దానికి ఆమంత్రించరు. కాకపోతే యజ్ఞం అనేది విష్ణు సంతృప్తి కొరకు అక్కడ యజ్ఞం జరుగుతోంది. పిలవకపోయేసరికి సతీదేవి ఇంకేం చేస్తారు, ఆవిడ తలకు భర్త రాలేదు కానీ వారి తండ్రి చేస్తున్నారు, అది దానికి బాధపడిపోయి కుమిలిపోయి ఆవిడ యజ్ఞకుండలను దూకేసి ఆత్మాహుతి చేసుకుంటారనమాట. చేసినప్పుడు అది శివుడు తెలిసి శివుడికి చాలా చాలా కోపం వస్తుంది. అతను వీరభద్రుడిని పిలిపిస్తారనమాట. వీరభద్రుడు వెంటనే ఇతను దక్షుడి తలని కోసేస్తారనమాట. కోసిన దాని తర్వాత అప్పుడు ఏమవుతుందంటే మిగతా వారందరూ బ్రహ్మ తదితర మిగతా వారందరూ వచ్చి చెప్తారనమాట, ఏం చేశారు మీరు, ఈ రకంగా అతను యజ్ఞం చేస్తున్నారు, యజ్ఞాన్ని మనం మధ్యలోనే ఆపకూడదు, అది విష్ణు సంతృప్తి కొరకు అని అంటే సరే అనేసి అతను ఒక మేక తలలు తెచ్చి ఫిట్ చేస్తారు ఇతనికి దక్షుడికి, దక్ష మహారాజుకి. సో దక్ష ప్రజాపతికి ఆ మేకతల పెట్టేసరికి అతను ఈ లోపల అంతా కోపమైంది పోయి ఉంటుంది, ఆయన శాంతపడిపోతారు. అప్పుడు ఆ యజ్ఞాన్ని పరిపూర్ణం చేస్తారనమాట. కాబట్టి యజ్ఞం ఎట్టు పరిస్థితుల్లోని దానం గాని తపస్సు. సో దానం అంటే దేని దానం, ఇక్కడ భగవంతుని కొరకు మందిరం కోసం అనేసని దానము. సో అది గాని తపస్య అంటే ఏంటి అని అంటే శరీరం మనస వాచ కర్మణ ఈ రకంగా తపస్య చేయడం అనేది. సో ఈ యజ్ఞం అంటే ఏంటి, మనకి కలియుగంలోని మనకి యజ్ఞానం జపయజ్ఞోస్మి అని చెప్పారు భగవంతుడు. అంటే హరే కృష్ణ మహామంత్రం, అది ఎప్పటికీ కూడా ఆగకూడదు. ఈ హరే కృష్ణ మహామంత్రం అనేది, ఈ సంకీర్తన యజ్ఞం అనేది ఎప్పటికీ కూడా ఆగకూడదు అని ఇక్కడ భగవంతుడు చెప్తున్నారు. ఏతాన్ అపితు కర్మాణి సంగం త్వక్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఇక్కడ భగవంతుడు చెప్తున్నారు, ప్రతి ఒక్కరు కర్మని చెయ్యాలి, కానీ దాని నుంచి ఎటువంటి ఫలితాన్ని వారు ఆపేక్షించకుండా చెయ్యాలి, అది వారి వృత్తి ధర్మం అన్నట్టుగా వారు చెయ్యాలి. ఇది నా యొక్క నేను చెప్పే ఆఖరి సారాంశం ఇది అనేసి అని చెప్తున్నారనమాట. సో అది కాకుండా ఇప్పుడు ఏంటి అని అంటే సత్వగుణంలో ఉండేవారు వారు ఎటువంటి కర్మనైనా వారు చేస్తారు. ఎందుకు అని అంటే అది వారి విధియుక్త ధర్మం, వారు చెయ్యాలి కాబట్టి వారు చేస్తారనమాట. కానీ అదే రజోగుణంలో ఉండేవారు భయపడిపోతారు, ఏమవుతుందో ఏమో అనేసని ఆ ఆలోచనతోని చెయ్యరు. అదే తమ గుణంలో ఉండే వారికి సంబంధమే లేదనమాట. ఏది ఎలా జరిగితే జరగని, నాకు సంబంధం లేదు అన్నట్టుగా ఉంటారు తమ గుణంలో ఉండేవారు. సో నెక్స్ట్ పార్ట్ ఏంటి అని అంటే 5 ఫ్యాక్టర్స్ ఆఫ్ యాక్షన్. సో 5 కారణాలు ఏ కర్మనైనా జరిగే దానికోసం అనేసని. సో ఇక్కడ అర్జునుడికి చెప్తున్నారనమాట. సో భగవంతుడు చెప్తున్నారు, దీనికి ప్రతి దానికి కూడా 5 కారణాలు ఉన్నాయి. సాంఖ్య ఫిలాసఫీ, సాంఖ్య అని అంటే 2వ అధ్యాయాన్ని కూడా సాంఖ్య ఫిలాసఫీ అని అంటారు. అంటే ఏంటి అని అంటే విశదీకరించి దేని గురించి అని చెప్తున్నారంటే సాంఖ్య యోగము అని అంటారనమాట దాన్ని. సో ఆ 5 కారణాలు ఏంటి అని అంటే ఇది చోటు ఎక్కడైతే కర్మ జరగబోతోందో చేసేవారు, కర్మని చేసేవారు, ఇంద్రియములు, చేష్ట మరియు భగవంతుడు. సో దాన్ని ఇంకొద్దిగా ఎగ్జాంపుల్స్ తో పాటు మనం చూద్దాం. సో ఇప్పుడు ఒక ఫీల్డ్ ఉన్నది, అక్కడ ఒక ఫ్యాక్టరీ పెట్టాలనుకుంటున్నాం. సో అంటే అది ప్లేస్, అంటే అధిష్టానం. నెక్స్ట్ ప్లేస్ ఒకటే ఉంటే సరిపోదు, మనుషులు ఉండాలి అక్కడ, అంటే కర్త, అంటే డూయర్. ఎవరైతే పనులు చేస్తారో ఆ ఫ్యాక్టరీలోని పనులు వారు ఉండాలి. నెక్స్ట్ దాని ఇన్ఫ్రాస్ట్రక్చర్ అనగా కారణం, అంటే ఇన్స్ట్రుమెంట్స్ ఉండాలన్నమాట, అంటే ఇంద్రియములు. నెక్స్ట్ దానికోసం అనేసని ఏదైతే ప్రొడక్ట్ మనం తయారు చేస్తాం అవన్నీ కూడా ఉండాలి. చేష్ట అంటే ఎండెవర్, మనం చెయ్యాలి అనుకునే ఒక దృఢ నిశ్చయం కూడా ఉండాలి. కానీ ఇవి మాత్రమే ఉంటే కూడా, ఈ 4 ఉన్నంత మాత్రాన మన పని పూర్తి అయిపోతుందా అని అంటే అవ్వదు. మోస్ట్ ఇంపార్టెంట్ ఆస్పెక్ట్ ఏంటి అని అంటే దైవం అనగా కృష్ణుడి యొక్క అనుగ్రహం కూడా ఉండాలి. కాబట్టి చాలా మంది మనం ఏమనుకుంటామనంటే, అయ్యో ఇది నా వల్ల కావటం లేదే, నేను ఎంతో కష్టపడ్డాను కానీ కాలేదు. ఎందుకు అవుతుంది? కొన్నిసార్లు భగవంతుడు మనకి మన మంచి కంటే మన మంచి ఆలోచిస్తారు. సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి రక్షతి. సో భగవంతుడికి తెలుసు అనమాట మనకి ఏది మంచి ఏది చెడు అని. బహుశా మన కోసం ఇంకా మంచి కోసం అనేసని మనకి చిన్న చిన్న కష్టాలు మనకి ఇస్తూ ఉంటారు. ఆల్రెడీ నేను ఈ ఎగ్జాంపుల్ చెప్పాను, జిమ్కి వెళ్తాం మనం, బైసెప్స్ కోసం ఎక్సర్సైజ్ చేసామనంటే ఆ రోజంతా కూడా ఒక 2-3 రోజుల దాకా బైసెప్స్ బాగా పెయిన్ చేస్తూ ఉంటాయి. కానీ దాని అర్థం ఏంటి అని అంటే అక్కడ మసిల్ కూడా బిల్డప్ అవుతోంది అనేసని.
మనకి నొప్పేటటం లేదు అంత ఎక్సర్సైజ్ చేసిన ఫస్ట్ టైము అని అంటే దాని అర్థం ఏంటంటే మజిల్స్ బిల్డప్ కావటం లేదు, మనం సరిగ్గా ఎక్సర్సైజ్ చేయలేదని. మనం కష్టాల్లో ఉన్నాము అని అంటే అది ప్రూఫ్ భగవంతుడు మన కోసం ఏదో మంచి చేస్తున్నారు అనేసి. సో ఇప్పుడు ఒక అందమైన విగ్రహం తయారవ్వాలి అని అంటే దాన్ని కూడా చెక్కాలి, దాన్ని రకరకాల దానికి ఇది వేస్తే గానీ, హ్యామర్ తో కొడితే గానీ, చిజల్ పడితే గానీ, ఇంగ్లీష్ లో కూడా ఒక సేయింగ్ ఉన్నదనమాట, డైమండ్ is that piece of coal which performs tremendously well under extreme pressure and heat అని. సో వజ్రం తయారవ్వాలి అని అంటే లేకపోయిందా బొగ్గులాగే మిగిలిపోయి ఉంటుంది, కానీ ఆ బొగ్గు ఎంతో లోతులోని చాలా ప్రెషర్ ని, చాలా వేడిని తట్టుకుంటూ అది ఉన్నది అని అంటే చాలా చాలా కాలం దాకా అప్పుడు అది వజ్రం తయారవుతుంది. బొగ్గుకి విలువ లేదు, కానీ వజ్రానికి చాలా విలువ ఉన్నది. అలాగే దైవం అనేది ఉండాలన్నమాట. అట్ ది సేమ్ టైం మనమంతా కూడా అనుకుంటాము ఇది నేను సాధించాను, నేను చేశాను, నేనెంత కష్టపడ్డాను. ఏమీ కాదు. మనం చేసినంత మాత్రాన భగవంతుడు దాన్ని కానీ అనుగ్రహించకపోతే మనకి ఏమీ దొరకదు. కాబట్టి అర్థం చేసుకోవాలి ఈ 5 ఉండాలి అనేసరి. Therefore, one who thinks himself the only doer, not considering the 5 factors, is certainly not very intelligent and cannot see things as they are. కాబట్టి ఇక్కడ భగవంతుడే తేల్చి చెప్పేస్తున్నారు, ఎవరికైతే ఇది తెలీదో అంతా భగవంతుడు ఇది కూడా ఉండాలి అనేసి, ఈ 5 ఉంటే గానీ జరగవు అనే విషయం ఎవరైతే తెలీదో వారే అన్ని చేస్తున్నారు అనుకుంటారో వారు మూర్ఖుల వలె వాదిస్తున్నారు అని చెప్తున్నారు భగవంతుడు. ఇప్పుడు 3 modes control everything. ఇక్కడ మనకి 13వ అధ్యాయం గుణత్రయ భాగయోగం గురించి చెప్తున్నారు. ఈ 3 గుణాలు సత్వరజస్తమో గుణాలే అన్నిటినీ కంట్రోల్ చేస్తుందని. యాక్షన్ అండ్ బేసిస్ ఆఫ్ యాక్షన్, కర్మ అయ్యే దానికోసం అనేసని రీజన్స్ ఏంటి అనేసరి. సో జ్ఞానము, జ్ఞేయము, ఇంకా పరిజ్ఞాత, ఈ 3 కావాలి. దేనికోసం అనంటే ఏదైనా కర్మ జరిగే దానికోసం ప్రేరేపించేది ఈ 3 అని అంటున్నారు. అండ్ ఇంకా ఇంద్రియములు, ఆ కర్మ, ఇంకా కర్మ కర్త, 3 కూడా ఆ కర్మతలకు సాంఖ్యం అన్నమాట వారు. సో ఇప్పుడు మనం చూద్దాము, ఇక్కడ పాయింట్స్ ఒక్కొక్కరికి ఇవ్వబడుతుంది అనమాట. ఫస్ట్ ఎవరైతే కరెక్ట్ గా చెప్పది వారు ఒక ఇది ఉంటుంది, సిచ్యువేషన్ ఉంటుంది. సో మీరు ఆ సిచ్యువేషన్ కి ఏ రకంగా రియాక్ట్ అవుతారో చూద్దాము. సో మీరు ఒకవేళ మీకు మీరే పాయింట్స్ ఇచ్చుకోండి. ఫస్ట్ పాయింట్ మీరు కానీ ఉన్నారు అని అంటే మీకు మీరే 3 మార్కులు ఇచ్చుకోవచ్చు. సెకండ్ పాయింట్ లో ఉన్నారంటే మీకు మీరే 2 మార్కులు, లాస్ట్ కేటగిరీ అయితే 1 మార్క్ ఇచ్చుకోవచ్చు. చూద్దాం ఇప్పుడు జ్ఞానం. సో మొట్టమొదటి జ్ఞానం అనేది ఎలా ఉంటుంది అనంటే, దట్ నాలెడ్జ్ బై విచ్ వన్ అన్డివైడెడ్ స్పిరిచువల్ నేచర్ ఇస్ సీన్ ఇన్ ఆల్ ఎగ్జిస్టెన్సెస్. సో అందరిలోని కూడా పరమాత్మని ఎవరైతే చూడగలుస్తున్నారో వారు ప్రతి ఒక్క జీవులలోని కూడా పరమాత్మని, ఒక చెట్టుని చూసినా సరే కూడా అందులోనే భగవంతుడు ఉన్నారు అని, ఒక కోడిని చూసినా సరే కూడా దాంట్లోని పరమాత్మ ఉన్నారని, ఒక మేకని చూసినా దాంట్లోని పరమాత్మ ఉన్నారని, అట్ ది సేమ్ టైం ఒకవేళ కుక్క పిల్లని చూసినా, బ్రాహ్మణుణ్ణి చూసినా, లేక చండాలుని చూసినా, ఎవరిని చూసినా సరే కూడా వారందరిలోని పరమాత్ములు ఉన్నారు అనే విషయం ఎవరైతే తెలుసుకుంటారో అప్పుడు వారి సత్వగుణంలో ఉన్నట్టుగా వారికి వారే 3 మార్కులు ఇచ్చుకోవచ్చు. ఆల్రెడీ మనం చూసుకున్న ఒక శ్లోకం, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సుని చైవ స్వపాకేచ పండిత సమదర్శన అని. కాబట్టి వారికి వారే పండితులు అన్నట్టుగా అనమాట. వారికి వారే 3 మార్కులు ఇచ్చుకోవచ్చు. సరే అది కాదు మనం అనుకుంటే no problem, that knowledge by which different type of living entity is seen to be dwelling in different bodies. So ఒక్కొక్క జీవజంతువులు, ఈ జీవజంతువులంతా కూడా వీటిని ఇవి సపరేట్, ఇవి జంతువులు, ఇవి వీరు మనుషులు, వీరు ఇంకా వేరే రకము అన్నట్టుగా, వీరు చెట్లు అన్నట్టుగా ఆ రకంగా వారు ఒకవేళ విభజిస్తున్నారంటే వారు రజోగుణంలో ఉన్నట్టుగా. సో వారికి వారే 2 మార్కులు ఇచ్చుకోవచ్చు. And that knowledge by which one is attached to one kind of work as the all in all without knowledge of the truth and which is very meager is said to be the mode of darkness. సో ఒకవేళ మనిషి జాతిలోని కూడా వీరు ధనికులు, వీరు బీదవాళ్ళు, లేకపోయిందా వీరు తెల్లవాళ్ళు, వీరు నల్లవారు, లేకపోయిందా వీరు వేరే మేం వేరే అన్నట్టుగా ఆ రకంగా ఆలోచిస్తున్నారంటే, మనుషుల్లోనూ కూడా వారు వేరే వేరే రకాలుగా చూసుకుంటున్నారంటే వారు ఇంకా తమ గుణంలో ఉన్నట్టుగా వారికి ఇది 1 మార్క్ ఇచ్చుకోవచ్చు అనమాట వారికి. నెక్స్ట్ యాక్షన్స్. సో కర్మలు ఎలా చేస్తారు ఒక్కొక్కరు. As for actions, the action in accordance with duty which is performed without attachment. ప్రతి ఒక్కరికి వారి విధియుక్త ధర్మము
లాగా వారు ఎవరైతే చేస్తుంటారో దాని పట్ల వారికి ఆసక్తి పెట్టుకోకుండా నేను ఇది చెయ్యాలి, చేస్తాను, నాకు దీనివల్ల ఏమైనా వస్తుందా రాదా అది నేను పట్టించుకోను. వితౌట్ లవ్ ఆర్ హేట్, శత్రువులు వచ్చి నన్ను అడిగినా సరే కూడా ఏదైనా చెయ్యాలి అని అంటే నా దగ్గర ఉండే విద్యను వారికి నేను దానం చేస్తాను అని అనుకునేవారు. బై వన్ హూ హాస్ రినౌన్స్డ్ ఫ్రూటివ్ రిజల్ట్స్, సో వారు కామ్య కర్మలని త్యాగం చేసేశారు. ఈస్ కాల్డ్ యాక్షన్ ఇన్ ది మోడ్ ఆఫ్ గుడ్నెస్. సో అటువంటి వారు ఏంటి అని అంటే సత్వగుణంలో ఉన్నట్టుగా. కాకపోతే ఏ కర్మ అయినా సరే కూడా పర్ఫార్మ్ విత్ గ్రేట్ ఎఫర్ట్ బై వన్ సీకింగ్ టు గ్రాటిఫై హిస్ సెన్సెస్. చాలా చాలా వారు కష్టపడుతుంటారు, శ్రమ పడుతుంటారు. కానీ దేనికోసం ఈ శ్రమ అంతా అంటే వారిని వారే వారి ఇంద్రియ భోగము తృప్తి పరుచుకునే దానికోసం వారు చేస్తున్నారు అని అంటే విచ్ ఈస్ ఎనాక్టెడ్ ఫ్రమ్ ఎ సెన్స్ ఆఫ్ ఫాల్స్ ఈగో. వారు మిథ్య అహంకారం వల్ల జన్మించే దాని వల్ల దాన్ని రజోగుణం అని అంటారనమాట. అండ్ నెక్స్ట్, and that action performed in ignorance and delusion without considering the future bondage. ఇక్కడ చూడండి, ఒక అతను బ్యాంకును దోచేదానికి గన్ను పట్టుకున్నారు. ఆయనకి తెలుసు ఏదో ఒక రోజు ఆయన్ని పట్టుకునేస్తారు. అవంతా కూడా అందరికీ తెలుసు. ఇప్పుడు దొంగతనాలు జరుగుతుంటాయి, బ్యాంకుల్లోని రేప్స్ జరుగుతున్నాయి, మర్డర్స్ జరుగుతున్నాయి. అంటే ఏంటండి, పోలీసులు అంత దద్దమ్మలా లేకపోయిందా? అసలు వారికి ఏమీ తెలియదు అనుకుంటున్నారా? ఏదో ఒక రోజు వారు పట్టుకోబడిపోతారు, చేస్తారు, మళ్ళీ పట్టుకోబడిపోతారు. దాని తర్వాత ఏమవుతుంది అనేది ఆలోచించారు. కామాతురణం న భయం న లజ్జ. ఆ మొమెంట్ తోని సో కామం, అందుకోసం కామము, క్రోధము, లోభం నుంచి భగవంతుడు ఎందుకు దూరం ఉండమంటున్నారంటే కామం వచ్చినప్పుడు, కామం ఆవహించినప్పుడు తెలివి పనిచేయదు మెదడు. అదే రకంగా క్రోధం వచ్చినప్పుడు వారు ఏం చేస్తారో ఆ మొమెంట్ తోని ఫిస్ట్ ఆఫ్ యాంగర్ అంటారనమాట. సో ఆ టైంలో వారు ఏం చేస్తున్నారో వారికి తెలియదు, చేసేస్తారు, దాని తర్వాత బాధపడతారు వారు. సో లోభం అనేది ఇలాంటిది అనమాట. కాబట్టి అందుకోసమే భగవంతుడు దూరంగా ఉండమంటున్నారు. మతిని అది చంపేస్తుంది అనమాట. సో అందుకోసమని ఈ రకంగా ఫ్యూచర్ బాండేజ్ ని వారు ఏమాత్రం కూడా పరిగణలోకి తీసుకోకుండా వారు చేసేవారిని తమో గుణంలో ఉన్నవారు అని అంటారు. సో అటువంటి వారు ఒక మార్క్ వేసుకోవచ్చు. అండ్ మరి కర్మ చేసేవారు వారు ఎటువంటి వారు అంటే ది వర్కర్ హూ ఇస్ ఫ్రీ ఫ్రమ్ ఆల్ మెటీరియల్ అటాచ్మెంట్స్. వారికి ఏదైనా లభిస్తుందా లభించదా అనే దాని నుంచి వారు విముక్తి ఉన్నవారు. ఫాల్స్ ఈగో నుంచి కూడా అంటే మిథ్యా అహంకారం నుంచి దూరం ఉన్నవారు అనమాట. సో ఇప్పుడు ఎవరైనా నన్ను పొగిడారు అని అంటే నేను దానికి పొంగిపోయానంటే మిథ్యా అహంకారం ఉన్నట్టుగానే. నేను బాగా చెప్పాను అని అంటే అది ప్రభుపాదుల వారి ద్వారా నేను చెప్తున్నాను, అంతేగాని నా ఓన్ ఎండెవర్ వల్ల కాదు. నేను నిజంగానే అంత బాగా చెప్పగలిచేలాగా ఉండంటే నేను ఈ లోకంలో ఎందుకు ఉంటాను నేను. సో ఆ రకంగా అనమాట. హూ ఇస్ ఎంతూజియాస్టిక్ అండ్ రిజల్యూట్. వారు ఇది ఉత్సాహాత్ నిశ్చయ ధైర్య తత్తత్ కర్మ ప్రవర్తనాత్ సంఘత్యాగస్ట సతో వృత్తి షద్భీర్భక్తి ప్రసిద్ధ్యతి అనేసని మనకి నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతంలో చెప్పున్నారనమాట. సో ఉత్సాహం ఉండాలన్నమాట. ప్రతి ఒక్కటి ఏదైనా నేర్చుకోవాలి, భగవంతుని పట్ల ఆసక్తి పెంచుకోవాలి. ఉత్సాహం, నిశ్చయం, దృఢ నిశ్చయం అనేది ఉండాలి, ధైర్యం అనేది ఉండాలి. ఏదైనా మనకి కొద్దిగా అవాంఛనీయ సంఘటనలు జరిగాయంటే దాని నుంచి మనం బాధపడిపోకూడదు అనమాట. సో ఆ రకంగా ఉత్సాహం అనేది ఉండాలి. అండ్ హూ ఇస్ ఇండిఫరెంట్ టు సక్సెస్ ఆర్ ఫెయిల్యూర్. వారికి ఇది సక్సెస్ వచ్చినా లేక ఫెయిల్ అయిపోయినా సరే కూడా దాని గురించి వారు పెద్దగా బాధపడరు అనమాట. అటువంటి వారు దీంతో మోడ్ ఆఫ్ గుడ్నెస్ అంటారనమాట. అటువంటి వారు సత్వగుణంలో ఉన్నట్టుగా. బట్ దట్ వర్కర్ హూ ఇస్ అటాచ్డ్ టు ఫ్రూట్స్ ఆఫ్ హిస్ లేబర్. సో వారు ఏంటి అని అంటే ఏదైనా కష్టపడిన దానికి నాకు ఏం వస్తుంది అనేది మాత్రమే చూస్తున్నారని అంటే వారు బాగా కష్టపడతారు. అండ్ అట్ ది సేమ్ టైం అది వచ్చినప్పుడు పరిపూర్ణంగా దాన్ని ఆస్వాదిద్దామని అనుకుంటారనమాట. అటువంటి వారు చాలా లోభి, ఇతరుల పట్ల అసూయ భావం కలిగిన వారు. అండ్ అటువంటి వారికి ఏంటి అని అంటే వారికి ఏదైనా సంతోషం వచ్చిందనంటే అతిగా ఆనందపడిపోతారు, బాధ వచ్చిందంటే అతిగా దుఃఖించేస్తారు. అటువంటి వారు రజోగుణంలో ఉన్నట్టు అనమాట. అండ్ వీరు ఎవరైతే అండ్ దట్ వర్కర్ హూ ఇస్ ఆల్వేస్ ఎంగేజ్డ్ ఇన్ వర్క్ అగైన్స్ ది ఇంజంక్షన్ ఆఫ్ ది స్క్రిప్చర్. సో మనకి ధర్మ గ్రంథాలకి విరుద్ధంగా వారు చెప్తూ ఉంటారు, చేస్తూ ఉంటారనమాట. సో ఆ రకంగా ఉండేవారు ఎవరైతే కేవలం భౌతికవాదంతో ఉంటారో, ఇతరుల్ని మోసం చేసే ప్రపత్తి కలిగి ఉంటారో, లేకపోయిందా వారు ఇతరుల్ని దూషిస్తూ ఉంటారు, వారిని అవమానపరుస్తూ ఉంటారు, వారికి ఏ కర్మని చేసేదానికి కూడా వారికి ఆసక్తి అనేది ఉండదన్నమాట. వారి స్వలాభం గురించే వారు ఆలోచించే రకాలు. అటువంటి వారిని మనం తమ గుణంలో ఉన్నట్టుగా అనుకోవచ్చు. అటువంటి వారు ఒక మార్క్ వేసుకోవచ్చు. మరి తెలివితేటలు అనేది ఎలా ఉంటుంది అని అంటే ఓ సన్ ఆఫ్ పృథ, దట్ అండర్స్టాండింగ్ బై విచ్ వన్ నోస్ వాట్ ఆట్ టు బి డన్ అండ్ వాట్ ఆట్ నాట్ టు బి డన్. ఏది కర్మ చెయ్యాలి, ప్రవృత్తి ఏంటి, నివృత్తి అంటే ఏంటి, అది తెలిసి ఉండాలి బాగా. అండ్
వాట్ ఈస్ టు బి ఫియర్డ్ అండ్ వాట్ ఈస్ నాట్ టు బి ఫియర్డ్, దేనికి మనం భయపడాలి, దేనికి మనం భయపడకూడదు అనేది కూడా తెలుస్తున్నది. వాట్ ఈస్ బైండింగ్ అండ్ వాట్ ఈస్ లిబరేటింగ్, ఏది మనకి కర్మ బంధనాత్ చేస్తుంది, ఏది మనకి విముక్తినిస్తుంది అనేది కూడా తెలుస్తుండాలి. దట్ అండర్స్టాండింగ్ ఈజ్ ఎస్టాబ్లిష్డ్ ఇన్ ది మోడ్ ఆఫ్ గుడ్నెస్. సో అది సత్వగుణం కలిగి ఉన్నది అనమాట. సో శ్రీల జయపతాక మహారాజుల వారు అంటే నా గురువు గారు, అతనికి ఏంటి అని అంటే 2008లో ఆయనకి ఇది వచ్చిందనమాట, బ్రెయిన్ హెమరేజ్. సో దానివల్ల ఆయనకి బ్రతికేదానికి ఛాన్సెస్ కేవలం 1% అని చెప్పారు. ఆయన అయినప్పటికీ కూడా దృఢ నిశ్చయం పెట్టుకున్నారు, ఓకే భగవంతుడు నాకు ఎంత, నా అతని గురువు గారు అతనికి ఎంతైతే లైఫ్ ఇచ్చారో అంతే బ్రతుకుందాం, నో ప్రాబ్లం. కానీ ఒకవేళ అతను సక్సెస్ఫుల్ గా బయటికి వచ్చారనంటే మాత్రం ఇంకా ప్రచారాన్ని డబల్ చేయాలి అనేసి అనుకున్నారనమాట. సో శ్రీల ప్రభుపాదుల వారు ఇచ్చిన ఇంకా కూడా నేను పూర్తి చేయలేకపోయాను నేను నాకు ఇచ్చిన ఆజ్ఞని, కానీ మరి ఇంకా భగవంతుడి చేతిలో ఉన్నది, నన్ను తీసుకెళ్ళిపోవాలంటే తీసుకెళ్ళిపోవచ్చు, కానీ లేదు కొంతకాలం ఉంచుతామనంటే ఇంకా నేను కష్టపడి పని చేస్తాను, శ్రీల ప్రభుపాదుల వారు నాకు ఇచ్చిన ఆజ్ఞని నేను పరిపూర్ణంగా నేను శిరస వహించాలి అనేసి. నిజం చెప్పాలి అని అంటే అతనికి ప్రతి రోజు ఆయనకి చాలా చాలా నొప్పి బాధగా ఉంటుందన్నమాట. కానీ అయినప్పటికీ కూడా ఇప్పటికీ కూడా ఆయన ప్రతి రోజు ఆయన నిత్యం ట్రావెల్ చేస్తూనే ఉంటారు, ఆయన ఎక్స్ప్లెయిన్ చేస్తూనే ఉంటారు, దీక్షలు ఇస్తూనే ఉన్నారు, ప్రతి ఒక్కరికి ఇన్ఫాక్ట్ ఆయనకి షెల్టర్ కూడా ఇస్తున్నారు, ప్రతి ఒక్కరికి ప్రీచింగ్ అనేది మాత్రం అస్సలు ఆపటం లేదనమాట. అది భక్తి అతనిది. అటువంటి వారి గురువుగా మనం దొరకడం అనేదే నాకు చాలా చాలా అదృష్టం అది అని నేను భావిస్తున్నాను. సో నెక్స్ట్, అండ్ దట్ అండర్స్టాండింగ్ విచ్ కెనాట్ డిస్టింగ్విష్ బిట్వీన్ ద రిలీజియస్ వే ఆఫ్ లైఫ్ అండ్ ఇర్రిలీజియస్. సో వారికి ఏది సరైంది కాదు అనేది తెలియని వారు రజోగుణంలో ఉన్నట్టుగా between action that should be done and action that should not be done. సో ఏ కర్మని చెయ్యాలి, ఏ కర్మని చేయకూడదు అనేది తెలియని వారు రజోగుణంలో ఉన్నట్టుగా అనమాట. దట్ కన్సిడరేషన్, దట్ అండర్స్టాండింగ్ విచ్ కన్సిడర్స్ irreligion to be religion and religion to be irreligion. సో ధృతరాష్ట్ర వారు అతను ఏంటంటే పుత్ర వ్యామోహంలోని అతను ఎంత అలాన అంధుడైపోయారంటే అతనికి సహజంగానే అతనికి నేత్రం లేవు, కానీ అతను పుత్ర వ్యామోహంలోని ఎంత అంధుడైపోయారనంటే అతను ఒకవేళ పాండవులు వచ్చి 5 గ్రామాలు అడిగినప్పుడు అతను రాజు, అతను ఇచ్చేసి ఉండుంటే ఆ మహాభారత యుద్ధం కూడా జరిగేది కాదు, అండ్ వాళ్ళ కొడుకు రాజు కూడా అయిపోయి ఉంటారు. కానీ వారి కొడుకు మీద ఎంత వ్యామోహం అయిపోయిందని అంటే ఏం జరిగినా పర్వాలేదు నా కొడుకే సరి అన్నట్టుగా భావిస్తూ ఉండే అనమాట. తప్పుని కూడా అతను ఒప్పుగానే భావించుకుంటూ వెళ్ళారనమాట. కాబట్టి అది తమో గుణం అని అంటున్నారు. మరి దృఢ నిశ్చయం అనేది ఎలా ఉంటుంది అని అంటే, ఓ సన్ ఆఫ్ వృత, దట్ డిటర్మినేషన్ విచ్ ఈస్ అన్బ్రేకబుల్, దృఢావృత, దృఢ నిశ్చయంతో ఉండేవారు, విచ్ ఇస్ సస్టైన్డ్ విత్ స్టెడ్ ఫాస్ట్నెస్ బై యోగా ప్రాక్టీస్. భక్తి యోగము ద్వారా వారికి ఏంటి అని అంటే ఇది లభిస్తుంది దృఢ నిశ్చయం అనేది అని అంటున్నారు. దస్ కంట్రోల్స్ ది మైండ్, లైఫ్ అండ్ ది యాక్ట్స్ ఆఫ్ ది సెన్సెస్. ఈ రకంగా వారి బుద్ధిని, మనసుని, వారి జీవితాన్ని, ఇంద్రియాలని వారి నియంత్రణలోకి పెట్టుకోగలరు అనేసని. సో అది సత్వగుణం అని. ఆంజనేయ స్వామి ఎప్పుడైతే సీతాదేవిని వెతుక్కుంటూ లంక పక్కకి వెళ్తూ ఉండేనో అప్పుడు పర్వతరాజు పిలిచి అడిగారనమాట, ఆంజనేయ మీరు ఎంత అలసిపోతున్నారు, కొంతకాలం రెస్ట్ తీసుకోండి, ఆ పర్వతం మీద కొద్దిసేపు విశ్రాంతి తీసుకొని చల్లటి నీరు త్రాగండి, పళ్ళు ఉన్నాయి పళ్ళుని తినండి, చాలా చాలా రసభరితమైన పళ్ళు, కొద్దిగా విశ్రాంతి బడులకు తీర్చుకున్నాక మళ్ళీ వెళ్ళండి అని అంటే, నాకు సీతమ్మ తల్లి కనివిచ్చేంత దాకా నేను రెస్ట్ అనేది తీసుకోను అని వెంటనే వెళ్ళిపోయారనమాట. అది దృఢ నిశ్చయం, భగవంతుని కార్యము అది. అందుకోసం అనేసి అతను తన స్వకార్యం అయినా సరే కూడా అతను దృఢ నిశ్చయం అంతగా ఉండేది కాదేమో, కానీ భగవంతుని కార్యం కాబట్టి అతను వెళ్ళారనమాట. అది దృఢ నిశ్చయం అనేది అలా ఉండాలి. అండ్ దట్ డిటర్మినేషన్ బై విచ్ వన్ హోల్డ్స్ ఫాస్ట్ టు ఫ్రూటివ్ రిజల్ట్ ఇన్ రిలీజియన్. ఏదైనా సరే కూడా భక్తి కార్యక్రమాలు చేస్తారు, కానీ దేనికోసమని అంటే వారికి ఏం లభిస్తుంది అని ఆలోచిస్తూ అనమాట. దాన్ని రజోగుణం అంటారు. అంటే చండీ యాగం అటువంటివి చేస్తారు చాలా మంది, కానీ దేనికి అంటే వారికి భౌతికంగా వారికి ప్రమోషన్ రావాలి అనేసని అటువంటి వాటి కోసం చేస్తారనమాట. అది సరైనది కాదు. అండ్ దట్ డిటర్మినేషన్ విచ్ కెనాట్ గో బియాండ్ డ్రీమింగ్, ఫియర్ఫుల్నెస్, lamentation, morses and illusion. Such unintelligent determination is the mode of darkness. ఎవరికైతే నిద్ర వల్ల ఆలస్యంతోని వాటితోని వారు ఏంటి అని అంటే అసలు ఆలోచించేదానికి వారి దృఢ నిశ్చయం అనేది ఉండదనమాట. ఆ రకంగా ఉండేవారు తమో గుణంలో ఉన్నట్టుగా అనమాట. సో శ్రీల ప్రభుపాదుల వారు ఏంటి అని అంటే రోజుకి కేవలం 3 గంటలు నిద్రపోయేవారు.
మిగతా సమయం అంతా కూడా తన గురువు గారు చెప్పినట్టుగా భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్ ఈ రోజు అతనిది ఇది అతను ఇది అన్నమాట డిసపియరెన్స్ డే. సో కాబట్టి అతను తన గురువు గారు ఏదైతే ఆజ్ఞ ఇచ్చారో పాశ్చాత్య దేశాల్లో వెళ్ళి ప్రచారం చేయమన్నారు, అది 70 ఏళ్ల వయసులోనే అతను వెళ్ళి అక్కడ ప్రచారం చేశారనమాట. చేసి అతనికి ప్రతిరోజు ఏంటి అని అంటే కేవలం 3 గంటలు నిద్రపోయి మిగతా సమయం అంతా కూడా ట్రాన్స్లేషన్ సంస్కృతంలో ఉండేదాన్ని ఇక్కడ వాళ్ళకి ఇంగ్లీష్ లోని ఆ లాంగ్వేజెస్ అన్నిట్లోని ట్రాన్స్లేట్ చేస్తూ శ్రీమద్ భాగవతం, భగవద్గీత ఈ రకంగా ఎన్నో పుస్తకాల్ని ట్రాన్స్లేట్ చేసి మరి ఇచ్చారనమాట. మరి సంతోషాలు అనేది ఎలా ఉంటుంది అంటే సత్వగుణంలోని ముందది చాలా ఇబ్బందికరంగా ఉంటుంది, కానీ దాని తర్వాత అది నిజంగా అమృత తుల్యంగా ఉంటుంది అనమాట. పిల్లల్ని మనం స్కూల్కి పంపించేటప్పుడు ఎలా ఉంటుంది, ఫస్ట్ టైం వారు ఏడుస్తారు. పిల్లలే కాదు తల్లిదండ్రులకు కూడా బాధ అనిపిస్తుంది, అయ్యో పాపం వెళ్ళిపోతున్నాడే, అయ్యో పాపం ఏడుస్తున్నాదే అని. కానీ వారు చదువుకొని మంచి మార్కులు తెచ్చుకొని ఉత్తీర్ణులయ్యి మంచి పొజిషన్కి వచ్చారు అని అంటే ఆ తల్లిదండ్రులు సంతోషిస్తారు, ఆ పిల్లోడు సంతోషిస్తారు. కానీ ఏదైతే కర్మ మనం ముందు చూసేదానికి తేనె వలె తీయగా ఉంటుంది, కానీ తర్వాత మనకి బాధ అనిపిస్తుంది, అటువంటిది రజోగుణం. పిల్లలకి మొబైల్ ఇచ్చేస్తాము ఎందుకనంటే మనకి కొద్దిసేపు ఫ్రీ టైం దొరుకుతుందని, కానీ పిల్లలు దానికి అడిక్ట్ అయిపోతారు. కాబట్టి అదంతా కూడా రజోగుణం. కానీ ఏ సంతోషం, ఏ ఆనందం అయితే మనకి స్టార్టింగ్ నుంచి ఆఖరి దాకా కూడా ఇబ్బందినే తెస్తూ ఉంటుందో అది తమో గుణం. సో ఎవరికైతే 18 దాకా వచ్చిందో ఎక్సలెంట్, 12 వచ్చింది అని అంటే ఓకే, కానీ సర్వసాధారణంగా అందరికీ 6 వస్తుంది, నో ప్రాబ్లం, అందరికీ 6 వస్తుంది ఫస్ట్ లోని. సో కాకపోతే ఇప్పుడు టైం ఏంటి అని అంటే మనకి భగవద్గీతని మళ్ళీ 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 చదవడానికి ఇది టైం అనేసి అర్థం చేసుకోవాలి. 18 వచ్చింది అని అంటే ఎక్సలెంట్ మీరు, కానీ 18 కంటే ఎంత తక్కువ వచ్చినా సరే కూడా భగవద్గీత ఇంకా చదవాల్సిందే అని. ప్యూరిఫికేషన్ త్రూ వర్ణాశ్రమ ధర్మ, వర్ణాశ్రమం ద్వారా మనల్ని మనం ప్యూరిఫై చేసుకోవచ్చు. ఎలాగా అనేదంటే సమోదమ తపశోచ్యం శాంతిరర్జమేవచం జ్ఞాన విజ్ఞానం ఆస్తిక్యం బ్రహ్మకర్మ స్వభావజం. సో బ్రాహ్మణులకి ఏంటి అని అంటే ఇది 9 గుణాలు ఉండాలన్నమాట. సో వారికి ఏంటంటే శాంత స్వభావం, దమహ అంటే వారికి ఇంద్రియ నిగ్రహణ, ఆ రకంగా మనకి 9 గుణాల గురించి చెప్పున్నారు. ఇవన్నీ కూడా బ్రాహ్మణులకు ఉండాలి అని. మరి క్షత్రియులకు ఏముండాలి అని అంటే వారికి 5 గుణాలు చెప్పున్నారన్నమాట. శౌర్యం, తేజో, దాక్ష్యం, యుద్ధే చాపి అపలాయనం, దానం, ఈశ్వర భావశ్చ, క్షత్రం కర్మ స్వభావజం. సో హీరోయిజం అంటే వీరత్వం అనేది, మరియు శక్తి, ఇంకా దృఢ నిశ్చయము, తెలివితేటలు, యుద్ధంలోని కౌశలత, మరియు దానం చేసే గుణం అన్నమాట. సో ఇవన్నీ కూడా వారికి ఖచ్చితంగా ఉండాలి క్షత్రియులకి. మరి వైశ్యులకి ఏది ఉండాలంటే 3 రకాల గుణాలు ఉండాలి. కృషి, గోరక్ష, ఇంకా వాణిజ్యం. ఇవంతా కూడా దేనికోసం చేయాలి, వారి స్వలాభం కోసం అని కాదు, భగవంతుని కోసం అనేసి చేసి మందిరానికి వారు ఇవ్వగలచాలి. పాతకాలంలో ఏంటి అని అంటే వీరంతా కూడా సంపాదించేవారు, మందిరానికి అది ఇచ్చేవారు అనమాట. అండ్ అదే రకంగా క్షత్రియులు ఏంటి అని అంటే ప్రొటెక్షన్ చేసేవారు, శూద్రులు సహాయం చేసేవారు మిగతా వారికి అందరికీ కూడా. బ్రాహ్మణులు దాన్ని వారి స్వలాభం కోసం ఎప్పుడు వాడుకోకూడదు అనమాట. బ్రాహ్మణులు ఏం చేయాలంటే మందిరంలోనే ప్రసాదం అంతా కూడా వండి భగవంతుడికి నైవేద్యం పెట్టి, అందుకోసం మీరు చూసినట్లయితే పెద్ద పెద్ద దేవాలయాల్లోనంతా కూడా అది భగవంతునికి చాలా చాలా ఆస్తులు సొమ్మంతా ఉండేది. ఎందుకు అని అంటే వారికే ధాన్యము అంతా కూడా మందిరానికే ఇచ్చేసేవారు. వారే దాన్ని వండి, అంటే వారు అక్కడ బ్రాహ్మణుల చేత వండించి దాన్ని భగవంతుడికి నైవేద్యం పెట్టి అందరికీ, ఊరందరికీ కూడా ప్రసాదం లాగా సాయంత్రం అయినాక అందరికీ కూడా అక్కడ హరికథ జరిగేది మందిరంలోని. కొద్దిసేపు ఆ హరికథని విని అందరూ కూడా అక్కడే ప్రసాదాన్ని స్వీకరించి అందరూ వాళ్ళ ఇళ్ళకి వెళ్ళి పడుకునేవారు అనమాట. తెల్లారి నుంచి సాయంత్రం దాకా ఇదే పని జరిగేది అనమాట. సో ప్రతి ఒక్కరికి కూడా భగవంతుని గురించి చెప్పడము, అక్కడ ప్రసాదం తినడం. కాబట్టి పాపం ఎవరు చేస్తారు, ఎవరికి పుణ్యము, అందరికీ సరి సమానంగా ఉండేదన్నమాట. కాబట్టి ఈ 3 కూడా వీరికి చేయాల్సిన పనులు అనమాట, వైశ్యులకి చేయాల్సినది. అండ్ నెక్స్ట్ శూద్రులకి ఏంటి అని అంటే ఒకటి పరిచారాత్మకం కర్మ. అంటే ఏంటి అని అంటే మిగతా వారికి వారు సేవలు చేయడం అనేది. సో ఇక్కడ చెప్తున్నారన్నమాట, యత ప్రవృత్తిర్భూతానాం ఏన సర్వం ఇదం తతం స్వకర్మతాం అభ్యర్చ్య సిద్ధిం విందతి మానవ. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఎవరెవరికి వారి వారి కర్మని వారు చేస్తూ ఉన్నారు అని అంటే ఇక్కడ చెప్పబడినట్టుగా వారందరూ కూడా పర్ఫెక్షన్ అనేది వారు చేరుకుంటారు అని. అంతేగాని ఒకరు గొప్ప
బ్రాహ్మణులు మాత్రమే వారు భగవంతుడికి చేరుకుంటారు, మిగతా వారు చేరుకోరు అనేది కాదు. వారి వారి కర్మని వారు చేసుకుంటే పర్ఫెక్షన్ అనేది వస్తుంది, పర్ఫెక్షన్ వల్ల జ్ఞానం వస్తుంది, జ్ఞానం వల్ల భక్తి అనేది వస్తుంది, భక్తి వల్ల వారు మోక్షాన్ని పొందగలరు అనేసని. శ్రేయాన్ స్వధర్మ విగుణ పరధర్మాత్ అనుష్ఠితాత్ స్వభావ నిత్యం కర్మ నిత్యతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. అంటే ఇంతకు ముందే నేను చెప్పాను ఏంటి అని అంటే, గురువులు వారి గుణాల బట్టి వారికి డివైడ్ చేసేవారు. వారు బ్రాహ్మణుల, క్షత్రియుల, వైశ్యుల, శూద్రుల అని వారికి గురువు ఏ రకంగా అయితే చెప్పారో దాన్ని బట్టి వారు యాక్చువల్గా బ్రాహ్మణుల, క్షత్రియుల, వైశ్యుల, శూద్రుల డిసైడ్ అవుతుంది. అంతేగాని వారు అనుకోవచ్చు నేను క్షత్రియుణ్ణి కానీ నేను శ్లోకాలు బాగా చదవగలను కాబట్టి నేను బ్రాహ్మణుల్లాగా నేను చేస్తాను. కాదు, వారికి ఏదైతే ధర్మం ఉన్నదో, స్వధర్మం అనేది ఉన్నదో దాన్ని వారు పాటించడం అనేది ఉత్తమమైనది. వారికి ఒకవేళ వారి ధర్మాన్ని, స్వధర్మాన్ని వారు సరిగ్గా చేయలేకపోయినా పరధర్మాల్లోని వారు చాలా చాలా బాగా చేయగలిచినా సరే కూడా వారు చేయాల్సింది ఏంటి అని అంటే స్వధర్మమే చేయడం. అందుకోసమే ఇప్పుడు వారు బీటెక్ ఎవరైనా చేశారనంటే వారికి కంప్యూటర్స్ లో అంటే బీటెక్ కంప్యూటర్స్ చేశారంటే వారు పిహెచ్డి అటువంటివి కూడా, ఇది ఎంటెక్ చేశారంటే వారికి కూడా కంప్యూటర్స్ లోనే వారు పిహెచ్డి చేయాలి. అంతేకాని లాంగ్వేజ్ లో చేసిన వారు ఫర్ ఎగ్జాంపుల్ ఇంగ్లీష్ లో చేశారు, వారు వెళ్ళి లిటరేచర్ నుంచి వారు మళ్ళీ కంప్యూటర్స్ లోకి ఆ రకంగా వచ్చేదానికి లేదు. వారి స్వధర్మమే వారు చేయాలి అనేసి అని అంటున్నారు భగవంతుడు. నెక్స్ట్ బ్రహ్మన్ ప్లాట్ఫామ్ కి ఏ రకంగా చేరుకోవచ్చు అంటే, వన్ కెన్ ఆబ్టైన్ ది రిజల్ట్స్ ఆఫ్ రినౌన్సియేషన్ సింప్లీ బై సెల్ఫ్ కంట్రోల్ అండ్ బై బికమింగ్ అన్అటాచ్డ్ టు మెటీరియల్ థింగ్స్. సో వారికి ఏంటి అని అంటే ఎవరికైనా సరే కూడా సింపుల్ గా చెప్పేశారు భగవంతుడు, సెల్ఫ్ కంట్రోల్, దమహ అనేది ఉండాలన్నమాట. సో అంటే వారికి కోపము లేకపోయిందా, వారికి ఇది కామము లేకపోయిందా, లోభము అనేది ఉండకూడదు. ఇది ఇంద్రియ నిగ్రహణ వల్ల వస్తుంది. అండ్ నెక్స్ట్ థింగ్ వారు చేయాల్సింది, దేని పట్ల వారికి భౌతికమైన విషయాల పట్ల వారికి ఆసక్తి అనేది పెట్టుకోకూడదు. అంటే నాకు దానివల్ల ఏమొస్తుంది అనేసి ఆ రకంగా పెట్టుకోకూడదు. అది అన్నిటికంటే ఉత్తములు ఆ రకంగా చేస్తారు అని అంటున్నారు అనమాట. మరి అది ఎలా అవుతుంది అది అని అంటే ఇక్కడ భగవంతుడు దాని గురించి కూడా చెప్పేశారు. బ్రహ్మభూత ప్రసన్నాత్మ న శోచతి న కాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తి లభతే పరం అని అంటున్నారనమాట. బ్రహ్మభూత ప్రసన్నాత్మ అంటే ఎవరైతే భగవంతుని యొక్క భక్తిలోని పరిపూర్ణంగా నిమగ్నం అయిపోయారో అటువంటి వారికి ఏంటి అని అంటే న శోచతి న కాంక్షతి, వారు దేనికి బాధపడరు, నా కాంక్షతి వారు దేనికి కూడా కాంక్షించరు కూడా, నాకు ఇది కావాలి అని. సమ సర్వేషు భూతేషు అటువంటి వారు అందరినీ సమానంగా చూసుకుంటారు వారు. అంతేకాదు మద్భక్తి లభతే పరం, భగవంతుని యొక్క భక్తి కూడా వారికి ఇంకా పరిపూర్ణంగా దొరుకుతుంది అని అంటున్నారు అనమాట. భక్త్యా మాం అభిజానాతి యాస్వాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తద్ అనంతరం. One can understand the Supreme Personality as he is only by devotional service. కేవలం భక్తియుక్త సేవ ద్వారా మాత్రమే భగవంతుణ్ణి అర్థం చేసుకోవచ్చు అని ఇక్కడ చాటి చెప్పేశారు. ధ్యాన యోగం కాదు, లేకపోతే అష్టాంగ యోగం వల్ల కాదు, ఇంకా దేని వల్ల కాదు, కేవలం అంటే కేవలం భక్తి యోగము ద్వారా మాత్రమే భగవంతుణ్ణి అర్థం చేసుకోగలరు అని అంటున్నారనమాట. సో and when one is in full consciousness of the Supreme Lord, సో ఎప్పుడైతే వారికి పరిపూర్ణంగా వారు ఆ భక్తియుక్త సేవలో అనగా హరే కృష్ణ మహామంత్రం జపంతోని వారు ఎప్పుడైతే శుద్ధీకరణ అయిపోతుందో అప్పుడు ఆఫ్ ది సుప్రీం లార్డ్ బై సచ్ డివోషన్ హీ కెన్ ఎంటర్ ఇన్ టు ద కింగ్డమ్ ఆఫ్ గాడ్. కేవలం అటువంటి వారు మాత్రమే భగవద్ధామాన్ని చేరుకోగలరు, ఇంకెవ్వరికి చేరుకునే అర్హత కూడా లేదు అని ఇక్కడ చెప్తున్నారనమాట. మరి ప్యూర్ భక్తి అని అంటే ఏంటి అని అంటే సర్వకర్మాని అపి సదా కుర్వనో మాం వ్యపాశ్రయ మత్ప్రసాదాత్ అవాప్నోతి శాశ్వతం పదమవ్యయం. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, భగవంతుని యొక్క భక్తులు వారేంటి అని అంటే కర్మని త్యాగం చేయరు. వారు అన్ని రకాల కర్మలు చేస్తారు కానీ దాని యొక్క కర్మ ఫలితాన్ని భగవంతుడికి విడిచిపెట్టేస్తారు. ఈ రకంగా వారు భక్తిలో ఉంటారు కాబట్టి వారు భక్తులు అనేసి పిలవడ్డారన్నమాట. సో మై డివోటీ అండర్ మై ప్రొటెక్షన్, వారు భక్తులు అయిపోయినాక భగవంతుని యొక్క కేర్ ఆఫ్ అడ్రస్ అనమాట. కాబట్టి అటువంటి వారు ఏంటి అని అంటే కంప్లీట్ గా భగవంతుడే వాళ్ళని ప్రొటెక్ట్ చేస్తారనమాట. రిచెస్ ది ఇటర్నల్ అండ్ ఇంపెరిషబుల్ అబౌట్ బై మై గ్రేస్, భగవంతుని యొక్క కృప వల్ల భగవద్ధామాన్ని వారు చేరుకుంటారు అనేసి చెప్తున్నారు. ఇది బల్లగుద్ది మరి చెప్తున్నారు, ఖచ్చితంగా చేరుకుంటారు అనేసి. మచ్చిత్త సర్వదుర్గాని మత్ప్రసాదాత్ తరిష్యతి అతఃచేత్వం అహంకారాన్ నశ్రయోసి వినక్షసి అని అంటే ఇఫ్ యు బికమ్ కాన్షియస్ ఆఫ్ మీ, ఇక్కడ భగవంతుడు చెప్తున్నారు, ఇంకా కంటిన్యూషన్ చేస్తున్నారన్నమాట. ఒకవేళ మనం కానీ భక్తి మార్గంలోని ఇంకా ఉన్నాము అని అంటే
యూ విల్ పాస్ ఓవర్ ఆల్ ది ఆబ్స్టకల్స్ ఆఫ్ కండిషన్ లైఫ్ బై మై గ్రేస్. కష్టాలు వస్తాయి, మీకు కష్టాలు రాకుండా కాదు, కానీ ఆ కష్టాలన్నిటినీ మీరు చాలా చాలా సునాయాసంగా మీరు దాటేయగలరు. ఏ రకంగా అంటే నా కృప వల్లనే అనేసి భగవంతుడు చెప్తున్నారు. ఇఫ్ హౌఎవర్ యూ డు నాట్ వర్క్ ఇన్ సచ్ కాన్షియస్నెస్, కాకపోతే ఆ రకంగా కాకుండా నాకు నచ్చింది నేను చేసుకుంటాను, నాకు ఇదే ఇష్టము, నాకు అదే ఇష్టము అని అనుకుంటే, భక్తి మార్గంలో నాకు వద్దు, నాకు అదే చేసుకుంటాను, నాకు నచ్చింది అన్నట్టుగా అనుకుంటే, అది దేని వల్ల అంటే ఫాల్స్ ఈగో వల్ల, అంటే మిథ్యా అహంకారం. సో వీరేం చెప్పేది, వీరికేం తెలుసు, నాకు ముందే తెలుసు, నాకు వీరి దగ్గర నేర్చుకున్నాను, నాకు అవసరం లేదు అన్నట్టుగా అనుకునే వాళ్ళు, నాట్ హియరింగ్ మీ, యూ విల్ బి లాస్ట్. సో భగవంతుడు ఒక నిధి కూడా చేతావని కూడా ఇస్తున్నారు. మీకు నేను చెప్తున్నాను, మీ శ్రేయం కోరి నేను చెప్తున్నాను, కానీ మీకు లేదు, నా ఇష్టం వచ్చినట్టుగా నేను చేసుకుంటానంటే సరే కానివ్వండి, మీరు ఏ రకంగా కావాలనుకుంటారో ఆ రకంగా కానివ్వండి అనేసి. కుంతీదేవి, ఇప్పుడు మనకి ఇద్దరు క్యారెక్టర్స్ ఉన్నారన్నమాట. ఒకటి కుంతీదేవి, ఇంకోటి ఈవిడనమాట ధృతరాష్ట్రుని భార్య. సో ఆవిడ ఏంటి అని అంటే శాపాలు ఇస్తూ ఉంటారనమాట. కానీ కుంతీదేవికి ఎంతో ఇబ్బందులు వచ్చినా సరే, గాంధారీదేవి శాపాలు ఇస్తూ ఉంటారు. కానీ కుంతీదేవికి ఏంటి అని అంటే ఆవిడకి ఎన్నో కష్టాలు వచ్చాయి జీవితంలోని. చిన్న వయసులోనే ఆవిడకి ఒక కొడుకుని వదులుకోవాల్సింది వచ్చిందనమాట. నెక్స్ట్ దాని తర్వాత పెళ్లి అయిపోయింది, తన భర్త పోయారు చిన్న వయసులోనే. అండ్ నెక్స్ట్ ఆ రకంగా 5 పిల్లల్ని ఆవిడే మోసుకొని అడవిల పాలవుతూ అక్కడి నుంచి అంతా పెంచుకుంటూ వచ్చారు. పోనీ ఏదో వచ్చాం మనం ఊరికి, పట్నంకి వచ్చాము అని అనుకుంటే అక్కడ విష ప్రయోగం జరిగింది తన కొడుకైన భీముడి మీద. వాళ్ళకి ఎప్పటికీ కూడా సవితల్లి ట్రీట్మెంట్ జరుగుతూ ఉన్నదనమాట. వారి పిల్లలకి అసలు ఎవ్వరు కూడా గౌరవం ఇచ్చేవారు కాదు, వారిని దూషించేవారు, వారి మీద నానా హత్య ప్రయత్నాలు చేసేవారు, లాక్షాగ్రహాన్ని కాల్చేశారు, ఇంత చేశారనమాట. అయినప్పటికీ కూడా ఎప్పటికీ ఆవిడకి కోపం లేదు. ఇంకా ఆవిడ ఏమన్నారనంటే, ఎప్పుడైతే యుద్ధం అంతా అయిపోయి గెలుపొందేశారో పాండవులు, అప్పుడు ఇంకా కృష్ణుడు వెళ్ళిపోతున్నారన్నమాట రథం ఎక్కి, నేను ద్వారకాకి వెళ్ళాలి తల్లి అని అంటే, అప్పుడు మనలాంటి వాళ్ళు ఏమనుకుంటారు అని అంటే, అమ్మయ్యా ఇప్పటికైనా కనీసం రాజ్యం దొరికింది, ఇంకైనా కనీసం సుఖంగా ఉండొచ్చు అని అనుకుంటాం. కానీ ఆవిడేమన్నారనంటే, నాకు ఆ రకంగా వద్దు, నాకు కృష్ణ విపదా సంతుతా శాశ్వత్ తత్ర తత్ర జగద్గురు భవతో దర్శన యత్స్యాద్ ఆ పునర్భవ దర్శనం అని అన్నారనమాట. సో విపదా సంతుతా శాశ్వత్ తత్ర తత్ర జగద్గురు అంటే, విపత్తులు ఓ జగద్గురు, ఓ కృష్ణ నాకు అడుగడుగున తా శాశ్వతంగా నాకు రానిండి విపత్తులు అని అన్నారనమాట. సో తత్ర తత్ర జగద్గురు భవతో దర్శన యత్స్యాద్. సో ఎప్పుడైతే నాకు మీ దర్శనం, భవతో దర్శన అంటే మీ యొక్క దర్శనం ఎప్పుడైతే అవుతుందో, ఆ పునర్ భవ దర్శనం, ఫస్ట్ భవ అంటే మీ యొక్క అని, సెకండ్ టైం భవ అంటే భూలోకం, ఈ లోకం యొక్క దర్శనం నాకు మళ్ళీ కలగదు. మీ దర్శనం ఎప్పుడైతే కలుగుతుందో మళ్ళీ నాకు ఈ భూలోకం దర్శనం నాకు కలగదు మళ్ళీ. ఎందుకనంటే నేను మీ శాశ్వతమైన ఆ లోకానికి నేను చేరుకుంటాను. నాకు కష్టాలు వచ్చినప్పుడంతా మీరు వస్తున్నారు, కాబట్టి నాకు కష్టాలు వస్తే మీరు వస్తాను అని అంటే నాకు కష్టాలే రానియండి అనేసి అని అడుగుతున్నారనమాట కుంతీదేవి. ఈశ్వర సర్వభూతానాం హృద్దేశో అర్జున తిష్టతి బ్రాహ్మణ్య సర్వభూతాని యంత్ర రుఢాని మాయా. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ది సుప్రీం లార్డ్ ఇస్ సిట్యుయేటెడ్ ఇన్ ఎవ్రీవన్స్ హార్ట్. ఈశ్వర సర్వభూతానాం, అన్ని భూతాలు జీవభూతంలోకి అందరికీ కూడా హృద్దేశోర్జున తిష్టతి. సో హృదయంలోని కూర్చొని ఉంటారు భగవంతుడు అనేసని. అండ్ ప్రతి ఒక్కరికి కూడా దారి చూపిస్తూ ఉంటారు అక్కడి నుంచి. హూ ఆర్ సీటెడ్ యాజ్ ఆన్ ఎ మెషిన్ మేడ్ ఆఫ్ ది మెటీరియల్ ఎనర్జీ. కాబట్టి ఇక్కడ భగవంతుడే మనకి మార్గదర్శకం అంతా కూడా చేస్తారు అనేసి అని చెప్తున్నారనమాట. కాబట్టి మనం ఏం చేయాలి, భగవంతుడే అవన్నీ చేస్తారంటున్నారనమాట. కాబట్టి మనం ఏం చేయాలి అని అంటే, తమేవ శరణం గచ్చ సర్వభావేన భారత తత్ ప్రసాదాత్ పరం శాంతిం స్థానం ప్రాప్స్యసి శాశ్వతం. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఓ భరతవంశీయుడా, నువ్వు భగవంతుడికి నేనే అంతా దగ్గరుండి నేను నీకు చేపిస్తాను, కానీ నువ్వు చేయాల్సిన పని ఏంటి అని అంటే, ఆ దేవాది దేవుడు కృష్ణుడికి నువ్వు శరణాగతి పొందేయి అని అంటున్నారనమాట. మరి ఏమవుతుంది శరణాగతి పొందితే అంటే, బై హిస్ గ్రేస్ యూ విల్ అటైన్ ట్రాన్సెండెంటల్ పీస్, పరమ శాంతిని పొందుతావు నువ్వు. ఇంకా స్థానం ప్రాప్స్యసి శాశ్వతం. సో శాశ్వతమైన స్థానం అంటే పరమపద సోపానం, వైకుంఠం లభిస్తుంది నీకు, గోలోకం లభిస్తుంది. కాబట్టి భగవంతుడికి శరణాగతి పొందేవయ్యాను అని అంటున్నారనమాట. ఇతితే జ్ఞానం ఆఖ్యయాత్తం గుహ్యాత్ గుహ్యతరం మయా. సో అన్నిటికంటే పెద్ద గుహ్యతరం, అన్నిటికంటే పెద్ద సీక్రెట్స్ నేను నీకు చెప్పేశాను. విమర్శతి తత్ అశేషేన
యథచ్చసి తథాకురు, నేను నీకు చెప్పవలసిన పెద్ద పెద్ద సీక్రెట్లన్నీ కూడా చెప్పేశాను, ఇప్పుడు నీకు ఎలా కరెక్ట్ అనిపిస్తుందో నువ్వు అలా చేసుకో అనేసని ఫైనల్ గా చెప్పేశారు అర్జునుడికి కృష్ణుడు. ఆఖరికి చరమ శ్లోకాలు అంటారు ఈ రెండింటినీ కూడా. అది ఫైనల్ గా భగవంతుడు ఇంకా చెప్పాలనుకునేది ఏంటి అని అంటే, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మావే వైశ్యసి సత్యంతే ప్రతిజాని ప్రియోసిమే. అంటే ఇక్కడ ఏం చెప్తున్నారు అని అంటే, మన అంటే ఎప్పటికీ కూడా నా గురించి ఆలోచించు, భవమద్భక్తో అంటే నా భక్తుడు అయిపోవయ్యా నువ్వు, మధ్యాజీ అని అంటే నన్నే నమస్కరించు, నాకే నువ్వు కొలుస్తూ ఉండు నన్ను మాత్రమే అని. సో మధ్యాజీ మాం నమస్కురు అంటే నన్ను నమస్కరిస్తూ ఉండే ఎప్పటికీ కూడా. సో మామే వైశ్యసి సత్యంతే ప్రతిజాని ప్రియోసిమి, ఇవన్నీ చేసేవనంటే 4 చేసేవనంటే నువ్వు ఖచ్చితంగా నువ్వు నా దగ్గరికి చేరుకుంటావు, అది నేను నీకు చెప్తున్నాను, వాగ్దానం చేస్తున్నాను. ఎందుకు అంటే ప్రతిజాని ప్రియోసిమే కేవలం అర్జునుడికే చెప్పటం లేదు, మనందరికీ చెప్తున్నారు. మీరంటే నాకు చాలా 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 ఇష్టమను, అందుకోసం నేను మీ అందరికీ చెప్తున్నాను, దయచేసి దీన్ని పాటించండి, ఈ రకంగా చేస్తే ఖచ్చితంగా నా దగ్గరికి చేరుకుంటారు అనేసని. ఇంకే రకంగా చెప్పుకుంటారు భగవంతుడు, నేను మిమ్మల్ని ఇంత ప్రేమిస్తున్నాను, నాకు మీరంటే ఇంత ఇష్టము అని భగవంతుడు మన ముందు ఇంకే రకంగా నోరు తెరిచి చెప్పగలరు. ఆఖరికి సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో అన్ని రకాల ధర్మాలు మీరు చేయవలసిన మిగతావన్నీ కూడా పనులు ఏదున్నా సరే కూడా దానన్నిటినీ కూడా మీరు విడిచిపెట్టేసి మాం ఏకం నన్ని మాత్రమే మీరు శరణాగతి పొందండి, అహం త్వాం సర్వ పాపేభ్యో మీకేం కావాలి చెప్పు, పాపాల నుంచి విముక్తి కావాలా చలో తీసేసుకో, మోక్షయిష్యామి మా శుచః మోక్షం కావాలా అది కూడా తీసుకో ఇచ్చేస్తాను, నేను ఏం కావాలి నేను నీకోసం ఎదురు చూస్తున్నానయ్యా వచ్చేవయ్యా బాబు అనేసని ఒక తల్లి ఒక తండ్రి ఏ రకంగా అయితే తన దారి తప్పిన కొడుకు కోసం అనేసని విరవల్లాడిపోతూ ఉంటారో, ఈ రకంగా భగవంతుడు మన కోసమని తప్పించిపోతున్నారనమాట. ఈ రోజు నుంచో నిన్నటి నుంచో కాదు, ఎన్నో ఎన్నో కోట్లాది జన్మల నుంచి భగవంతుడు మనకి మార్గదర్శనం ఇద్దాము అనేసని ఎప్పటి నుంచో కాచుకొని కూర్చొని ఉన్నారు. కానీ మనం భగవంతుడి పట్ల అసలు కనీసం కూడా చూడటం లేదనమాట. సో ఫైనల్ గా కంక్లూషన్, ఇదంతే న తపస్కాయ న భక్త్యా న కాంచన కదాచన నచ శుశ్రూవసవే వాచ్యం నచ మామ్యో అభ్యశ్రుతి సూయతే. అంటే ఇది ఈ గొప్ప జ్ఞానాన్ని మీరు కేవలం భక్తిలో ఉండే వారికి మాత్రమే చెప్పండి, భక్తి లేని వారికి లేకపోయినా నా పట్ల అసూయ భావన కలిగిన వారికి చెప్పవలసిన అవసరం లేదు అని అంటున్నారు. యా ఇదం పరమం గుహ్యం మద్భక్తే స్వభిదాస్యతి భక్తి మయి పరాం కృత్వా మాం ఏవైష్యతి అసంశయ అని అంటే, ఈ విద్యని ఎవరైతే గొప్ప దీన్ని గుహ్యతమైన శాస్త్రాన్ని ఎవరైతే మిగతా వారికి చెప్తారో మిగతా వారికి బోధిస్తారో వారికి ఖచ్చితంగా భక్తియుక్త సేవ అనేది నా అనుగ్రహం వల్ల దొరికిపోతుంది అని అంటున్నారు. అంతేకాదు వారు అంతతః నా దగ్గర చేరుకుంటారు అని కూడా చెప్తున్నారు. కాబట్టి ఇప్పుడు నేనేదో కొద్దిగా ప్రయత్నిస్తున్నాను మీ అందరికీ చెప్పేదానికి, మీరు కూడా ఈ కేటగిరీలో పడచ్చు. మీరు ఇతరులకు మీరు చెప్పండి, ఇతరులకు చెప్పి వారికి కూడా ఈ దీంట్లోని నెక్స్ట్ రాబోయే భగవద్గీత క్లాసెస్లోని ఎన్రోల్ చేయించండి. మీ తెలిసిన వారికి మీ చుట్టాలకి ఎవరెవరికైతే మీరు శ్రేయోభిలాషులో లేక మీకెవరైతే శ్రేయోభిలాషులు ఉన్నారో వారందరికీ కూడా ఇది దయచేసి చెప్పండి. వారిని ఎలాగైనా సరే కూడా జాయిన్ అయ్యేదానికి చెప్పండి. 18 రోజులు వారు నివేశించారంటే వారి సమయాన్ని, వారికి అద్భుతమైన జ్ఞానం వారికి తెలుస్తుంది. నచ తస్మాన్ మనుష్యేషు కశ్చిన్ మే ప్రియకృతమః భవితా నచ మే తస్మాత్ అన్యః ప్రియతరో భువి అనంటే, నచ తస్మాన్ మనుష్యేషు మనుష్యుల్లోకి అందరికంటే కూడా ఇంత గొప్పవారు కశ్చిన్ మే ప్రియకృతమా ఇంతకంటే కూడా నాకు ఇష్టమైన వారు ఇంకెవరూ లేరు, వీరే నాకు అందరికంటే ఇష్టం ఎవరైతే ఈ భగవద్గీత అనే దివ్యమైన జ్ఞానాన్ని ఇతరులకు బోధిస్తారో అనేసి అంటున్నారు. భవితా నచమే తస్మాత్ అన్యః ప్రియతరో భువి ఈ భూలోకంలో నాకు వీరికంటే కూడా ప్రియమైన వారు ఇంకెవ్వరూ లేరు అనేసి అని చెప్తున్నారనమాట. సో అంత ప్రియులు భగవంతుడికి భగవద్గీతని ఇతరులకు బోధించేవారనంటే. అధ్యస్యతే చ ఇమాం ధర్మ్యాం వదం చ అవ్యయో జ్ఞాన యజ్ఞేన తేనాహం ఇష్టస్యం ఇతి మే మతిం. అంటే ఇప్పుడు భగవంతుడు చెప్తున్నారు, అండ్ ఐ డిక్లేర్ దట్ హీ హూ స్టడీస్ దిస్ సక్రెడ్ కన్వర్జేషన్ వర్షిప్స్ మీ బై హిజ్ ఇంటెలిజెన్స్. ఎవరైతే వింటారో శ్రద్ధపూర్వకంగా వారు భగవంతుణ్ణి వారి మనస వాచ కర్మణ వారి బుద్ధితోని వారు భగవంతుణ్ణి కొలుస్తారు ఖచ్చితంగా అని అంటున్నారు అనమాట.
శ్రద్ధావాన్ అనసూయశ్చ శృణ్యాద్ అపియో నరః సోపి ముక్త సువల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. అంటే ఎవరైతే దీన్ని శ్రద్ధతో వింటారో, వారికి ఎవరికైతే అసూయ భావం లేకుండా ఉంటుందో, వారు అన్ని పాపము దీని నుంచి వారు విముక్తులైపోతారు. అంతేకాదు వారు శాశ్వతమైన స్థానానికి వారు చేరుకోగలరు అనేసని, అంటే పుణ్యలోకాల్లోకి వారు వెళ్తారు అనేసి చెప్తున్నారు. ఇప్పుడు ఇదంతా అయిపోయింది, ఇంకా కృష్ణుడు చెప్పాల్సినవంతా కూడా అయిపోయింది. ఇప్పుడు అర్జునుడు చెప్తున్నారు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్ మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. నాకు నష్టో మోహ, నా మోహం అంతా నష్టం అయిపోయింది. స్మృతిర్లబ్ధ అంటే నా స్మృతి అనేది నాకు తిరిగి వచ్చింది, మెమొరీ అనేది తిరిగి వచ్చింది. త్వత్ప్రసాదాన్ మయాచ్యుత, మీ ప్రసాదం వల్ల ఓ అచ్యుత, స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. ఇప్పుడు మీరు ఏ రకంగా చెప్తే నేను ఆ రకంగా చేస్తాను, ఎందుకంటే గత సందేహాలన్నీ కూడా నష్టమైపోయాయి ఇప్పుడు నాకు అని అంటున్నారు. ఇప్పుడు అయిపోయినాక సంజయుడు చెప్తున్నారు, ఈ రకంగా నాకు ఇద్దరు గొప్ప వ్యక్తులు మాట్లాడుకున్నది నేను ఆ సంభాషణను విన్నాను. అర్జునుడు మరియు ఆ యోగేశ్వరుడైన కృష్ణుడు ఎంత అద్భుతంగా ఉన్నదనంటే వారి సంవాదన నా వెంట్రుకలు నిక్కబొడుచుకుంటున్నాయి. వ్యాస మహర్షి కృప వల్ల వీరు ఏం మాట్లాడుకుంటున్నారో, అసలు మనసులోని ఏమనుకుంటున్నారో అవన్నీ కూడా నాకు తెలిసింది అనేసి అని చెప్తున్నారు. ఇది యాక్చువల్గా అర్జునుడికి మాత్రమే చెప్పారు, కానీ నాకు కూడా తెలిసింది కేవలం వ్యాస మహర్షి కృప వల్ల. వీరు సంభాషణ నేను మళ్ళీ మళ్ళీ గుర్తుకు తెచ్చుకుంటూ ఉంటే నాకు అత్యంతమైన ఆనందోల్లాసం నాకు కలుగుతోంది. ఓ ధృతరాష్ట్ర మహారాజ్ అని చెప్తున్నారనమాట. ఓ కింగ్, వెన్ ఐ రిమెంబర్ ది వండర్ఫుల్ ఫార్మ్ ఆఫ్ లార్డ్ కృష్ణ. వారు మాట్లాడుకున్న మాటలు మాత్రమే కాదు, ఆ గోవిందుని యొక్క అద్భుతమైన రూపాన్ని చూసినప్పుడు కూడా నాకు ఇంకా ఇంకా ఆనందోల్లాసం నాకు కలుగుతూ ఉంటుంది అని చెప్తున్నారనమాట. అంతేకాదు ఆఖరికి ఇతను సంజయుడు ఇది కూడా చెప్పేశారనమాట. ఫస్ట్ అన్నిటికంటే మొదటి శ్లోకం ఏంటి అని అంటే, ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామకః పాండవశ్చైవ కిమకుర్వత సంజయ. ఓ సంజయ, ఏం జరుగుతుంది అక్కడ? ధర్మక్షేత్రం కురుక్షేత్రంలోని నా పిల్లలు అనగా కౌరవులు మరియు పాండవుల యొక్క పిల్లలు, పాండురాజు పిల్లలు, వారు యుద్ధం కోసం అనేసి వచ్చారు కదా, ఏం జరుగుతుంది అక్కడ? ఎవరు గెలుస్తారంటావు అనేసి అడిగారు. కాబట్టి అతనేంటి అనంటే కొండ బదలు కొట్టినట్టుగా ఇక్కడ ఇతను చెప్పేస్తున్నారు సంజయుడు. ఎత్ర యోగేశ్వర కృష్ణ ఎత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయోర్భూతి ధ్రువా నీతిర్ మతిర్మమ అనేసని. ఎక్కడైతే యోగేశ్వరుడైన కృష్ణుడు, ఎక్కడైతే ధనుర్ధారి అయిన అర్జునుడు ఉంటారో అక్కడ శ్రీర్ అంటే ధనము, విజయం అంటే విజయము మరియు వారికి అసాధారణమైన శక్తి మరియు నీతి అనేది ఖచ్చితంగా ఉంటుంది. అది నా ఉద్దేశం స్వామి అని కొండ బదలు కొట్టినట్టు చెప్పేశారు. అనగా మీ పిల్లలందరికీ కూడా వినాశనం తప్పదు అనేసని ఆల్రెడీ చెప్పేశారనమాట. ఈ విషయంలో శ్రీల ప్రభుపాదులు వారు చెప్పేది ఏంటి అని అంటే, as far as the field of spiritual activities is concerned, when a devotee is self-satisfied and does not preach the glories of Krishna, he is not considered a first-class devotee. సో మీరందరూ కూడా ఇప్పుడు భక్తులు, ఎందుకంటే భగవద్గీత తెలుసుకున్నారు కాబట్టి భగవంతుని కృప వల్ల మీకు అందరికీ కూడా భక్తి వచ్చేసింది. కాకపోతే మీరే డిసైడ్ చేసుకోవాలి, మీరు ఫస్ట్ క్లాస్ డివోటీ లాగా ఉండాలనుకుంటున్నారా లేక ఒక ఆర్డినరీ డివోటీ లాగా ఉండాలనుకుంటున్నారా. డివోటీ హూ ట్రైస్ టు ప్రీచ్, కనీసం ప్రయత్నించండి దీన్ని ఇతరులకు చెప్పేదానికోసం అని. మీరు చెప్పలేకపోతే కనీసం ఇక్కడ జాయిన్ చేయించండి ఈ క్లాస్ లోకి. who has compassion upon innocent persons who have no knowledge of Krishna is a superior devotee. ఉత్తమమైన భక్తులు ఎవరు అని అంటే, ఎవరికైతే భగవద్గీత జ్ఞానం లేదో, నిజం చెప్పాలంటే మనల్ని మనమే హిందువులు అనుకుంటాం కానీ భగవద్గీతలో ఏం రాసున్నదో మనకు తెలియదు. కాబట్టి అటువంటి వారికి అమాయకులు అని అంటాం మనం, అజ్ఞాని అనేసి అని అంటాము. సో జ్ఞానం లేదు వారికి. కాబట్టి వారికి ఒకవేళ జ్ఞానం దొరికిందని అంటే వారు నిజమైన హిందువుల్లాగా, సనాతన ధర్ముల్లాగా, సనాతన ధర్మం తలకు ఆచరించే వారిలాగా మనం చెప్పుకోవచ్చు అనమాట. అదర్వైజ్ ఊరికనే ఒక బొట్టు పెట్టుకొని ఒక కాషాయ జెండా ఒకటి పట్టుకున్నంత మాత్రాన వారు హిందూ సాంప్రదాయాన్ని ముందుకు సాగించే వాళ్ళు అవ్వరు. వారు ఈ రకంగా ఎవరైతే భగవద్గీత జ్ఞానాన్ని నలుగురికి బోధించగలరో అటువంటి వారు నిజమైన భక్తులు అనేసని శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. అంతేకాదు ప్రూఫ్ తో పాటు చెప్తున్నారు అనమాట. ఇన్ హిస్ ప్రేయర్ టు లార్డ్ ప్రహ్లాద్, టు ద లార్డ్, Prahlad Maharaj said that he was not personally interested in liberation from this material world. ఇది శ్రీమద్ భాగవతం 4వ canto 17వ అధ్యాయం నుంచి 26వ శ్లోకంలోది అది చెప్తున్నారన్నమాట, కోట్ చేస్తూ శ్రీల ప్రభుపాదుల వారు. ఇది ప్రహ్లాద్ మహారాజు అది నరసింహస్వామికి చెప్తున్నారనమాట. అతనికి ఏంటి అని అంటే మోక్షం పొందాలి అనేసి అంత ఆసక్తి లేదు అనేసని.
అతనేంటి అని అంటే అసలు మోక్షం అనేది నాకు అవసరమే లేదు అని అంటున్నారు. ఎందుకు అని అంటే ఈ లోకంలో ఎంతో మందికి అజ్ఞానంతో వారు ఉండిపోయి ఉన్నారు. వారందరికీ వెళ్ళి నేను మీ మీ గొప్పతనం అంతా కూడా చెప్తాను, నేను మీ కీర్తుల గురించి నేను చెప్తాను, మీ లీలల గురించి చెప్తాను, కనీసం అదేనా విని వారు రావచ్చేమో, వారందరూ వచ్చినాకనే నేను వస్తాను అనేసి అని ఇది చెప్పారంట. ఇది శ్రీమద్ భాగవతంలో ఇచ్చున్నదనమాట. కాబట్టి నెక్స్ట్ మనకి నెక్స్ట్ మంత్ లోని జనవరి మంత్ లోని మళ్ళీ స్టార్ట్ కాబోతుంది. సో మీరు కావాలంటే మీరు దానికి రిజిస్టర్ చేసుకోవచ్చు. బెస్ట్ ఏంటి అని అంటే మీరు అందరూ లెవెల్ 2కి రిజిస్టర్ చేసుకోండి. కనీసం ఒక మాల నేను మీ అందరికీ పాదాలకి నా శిరసాభివందనం చేసి నేను నమస్కరించి అడుగుతున్నాను. దయచేసి కనీసం ఒక మాల ప్రతిరోజు కూడా జపం చేయండి. 8 నిమిషాలు మాత్రమే తీసుకుంటుంది కాబట్టి అది చేయండి. అండ్ లెవెల్ 2కి రిజిస్టర్ చేసుకోండి. ఇంకొకసారి నేను అందరికీ కూడా సవినయంగా నేను మనవి చేసుకునేది ఏమంటే వీలైనంత మందికి ఈ భగవద్గీత జ్ఞానాన్ని ఉచితంగా ఇస్తున్నారు మనకి శ్రీ శ్రీ రాధా గోవిందర మందిరం వారు. కాబట్టి దయచేసి సదవకాశాన్ని మీరు మాత్రమే కాదు ఇతరులకి, మీ శ్రేయోభిలాషులకి, మీరెవరికైతే శ్రేయోభిలాషులో వారందరికీ కూడా ఈ అవకాశాన్ని ఇవ్వండి. సో ఇది గీతా మహాత్మ్యం. ఆది శంకరాచార్య వారు ఎవరైతే అతను సాక్షాత్ అతను శివుడి అంశ అతను. సో అతను పాడారనమాట గీతా మహాత్మ్యం అనేది. గీతా శాస్త్రమిదం పుణ్యం పటే ప్రయత పుమాన్ విష్ణు పాదం అవాప్నోతి భయశోకాది వర్జిత. అంటే one who is regulated with a regulated mind resides with the devotion this Bhagavad Gita scripture which is bestower of all virtue will attain a holy abode such as Vaikuntha. వైకుంఠం ప్రాప్తి చెందుతారు ఎవరైతే భగవద్గీతని భక్తియుక్త సేవతోని శ్రవణం చేస్తారో, వింటారో, తెలుసుకుంటారో అని. ది రెసిడెన్స్. మరి వైకుంఠం అంటే ఏది అని అంటే విష్ణు పాదం. అది విష్ణు యొక్క పాదాలకు చేరుకుంటారు. ఇంకేదైనా పుస్తకం ఉందా మనకి ఏదైతే డైరెక్ట్ మనకి గోలోకానికి చేరుస్తుందో? ఏదీ లేదు, కేవలం ఇది ఒకటే. విచ్ ఇస్ ఆల్వేస్ ఫ్రీ ఫ్రమ్ మండేన్ క్వాలిటీస్ బేస్డ్ ఆన్ ఫియర్ అండ్ లామెంటేషన్. సో భయ ఇంకా శోకము ఇవన్నీ వర్జితం అన్నమాట అక్కడ వైకుంఠంలోని. గీతాధ్యాయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి హి పాపాని పూర్వజన్మ కృతాని చ. సో గీతాని ధ్యానం అంటే అధ్యయనం చేసి మనం జాగ్రత్తగా ప్రతి రోజు మనం దాన్ని కానీ తెలుసుకున్నాము అని అంటే, సో అప్పుడేమవుతుంది అని అంటే మనకి పూర్వజన్మ కృతానిచ ఎన్నో ఎన్నో జన్మల్లో మనం చేసుకున్న పాపాలన్నీ కూడా మనకి నష్టమైపోతాయి అని అంటున్నారు అనమాట. మలినేమోచనం పుంసం జన స్నానం దినే దినే సకృద్గీతామృత స్నానం సంసారమలనాశనం. One may cleanse himself daily by taking a bath in water. ప్రతి ఒక్క రోజు స్నానం చేస్తూ ఉంటారు నీటితోని. But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, ఒకవేళ ఎవరైనా సరే కూడా ఈ అమృత తుల్యమైన ఆ గంగా నది వలె పవిత్రమైన ఈ భగవద్గీతలోని ఎవరైతే ఒక్క మునక వేస్తారో, for him the dirt of material life is altogether vanquished. సో అటువంటి వారికి సంసారమైన మలమంతా కూడా నాశనం అయిపోతుంది అని అంటున్నారు అన్నమాట. గీతా సుగీత కర్తవ్య కిమన్యై శాస్త్ర విస్తరై యా స్వయం పద్మనాభస్య ముఖ పద్మాద్వినిశ్రిత. అంటే బికాస్ భగవద్గీత is spoken by the supreme personality of Godhead, one need not read any other Vedic literature. భగవంతుని యొక్క అమృత తుల్యమైన పెదవుల నుంచి వచ్చింది కాబట్టి మనం ఈ భగవద్గీతను ఒక్కటి చదివితే ఇంకా ఏది చదవవలసిన అవసరమే లేదు అని అంటున్నారనమాట. వన్ నీడ్ ఓన్లీ అటెంటివ్ అండ్ రెగ్యులర్లీ హియర్ అండ్ రీడ్ భగవద్గీత ఇన్ ది ప్రెసెంట్ ఏజ్. కేవలం ఫస్ట్ వినడం అని చెప్తున్నారు. ఫస్ట్ వినడం భక్తిపూర్వకంగా, శ్రద్ధపూర్వకంగా, అండ్ నెక్స్ట్ దాన్ని చదవడం, తెలుసుకోవడం. కలియుగం వాసులకు అందరికీ ఏంటి అని అంటే ఇక్కడ చెప్పేస్తున్నారు, పీపుల్ ఆర్ సో అబ్జార్బ్డ్ ఇన్ మండేన్ యాక్టివిటీస్ దట్ ఇట్ ఈస్ నాట్ పాసిబుల్ ఫర్ దెమ్ టు రీడ్ ఆల్ ది వేదిక్ లిటరేచర్స్. ఎంతలాన మనం ఇక్కడ మన కలియుగంలోని మన కర్మల్లోని మునిగిపోయి ఉన్నామనంటే మనకేంటి అని అంటే అన్ని పుస్తకాలు మనం చదవలేము, ఇది భక్తి యొక్క. బట్ దిస్ ఈస్ నాట్ నెసెసరీ, కానీ అది కూడా అవసరం లేదు. దిస్ వన్ బుక్ భగవద్గీత విల్ సఫైస్. ఈ ఒక్క పుస్తకం చాలు, భగవద్గీత ఒకటి చాలు. Because it is the essence of all Vedic literatures, వేదాల యొక్క సారాంశం, and especially because it is spoken by the supreme personality of Godhead. ఎందుకనంటే భగవంతుడు దీన్ని సాక్షాత్ అతనే చెప్పారు కాబట్టి అన్నిటికంటే ఉత్తమమైన పుస్తకం అని అంటున్నారు అన్నమాట.
భారతామృత సర్వస్వం విష్ణు వక్త్రాద్ వినిశ్చితం గీత గంగోదకం పీత్వా పునర్జన్మ న వేద్యతే. బై డ్రింకింగ్ ది గ్యాంజెస్ వాటర్ ఆఫ్ ద గీత, గీత భగవద్గీత, ఈ గంగా నది వలె ఉండే ఈ భగవద్గీతని ఎవరైతే వారు లోపలికి అంటే తాగుతారో, అంటే ఎవరైతే దాన్ని అర్థం చేసుకుంటారో, ది డివైన్ క్వింటెసెన్స్ ఆఫ్ ది మహాభారత్ ఎమినేటింగ్ ఫ్రమ్ ది హోలీ లోటస్ మౌత్ ఆఫ్ లార్డ్ విష్ణు, ఏదైతే విష్ణు యొక్క పెదవుల నుంచే వచ్చిందో, వన్ విల్ నెవర్ టేక్ బర్త్ ఇన్ ది మెటీరియల్ వరల్డ్ అగైన్. ఎవరైతే భగవద్గీతని అర్థం చేసుకుంటారో భౌతికమైన లోకాల్లోని మళ్ళీ వారికి జన్మ తీసుకోవాల్సిన అవసరం లేదు అని అంటున్నారు. ఇన్ అదర్ వర్డ్స్, బై డివోషనల్ రిసైటింగ్ ది గీత, ద సైకిల్ ఆఫ్ బర్త్ అండ్ డెత్ ఈస్ టెర్మినేటెడ్. భక్తియుక్త సేవతోని మనం కానీ దీన్ని విని అర్థం చేసుకొని మనం ఇతరులకు బోధిస్తున్నట్టయితే మనకి జన్మ మృత్యు జరా వ్యాధి చక్రం నుంచే మనం విముక్తి పొందుతాం అని అంటున్నారు. సర్వోపనిషదో గావో దగ్ధ గోపాల నందన పార్థవత్స సుధీర్ భోక్త దుగ్ధం గీతామృతం నః. అంటే అన్ని ఉపనిషదులు, సర్వోపనిషదో గావో, అన్ని ఉపనిషదుల పేరు ఆవులైతే, దోగ్ధ గోపాలనందన, ఆ పాలు పిండేవారు ఎవరు అని అంటే గోపాలనందనుడు అంటే కృష్ణుడు. అన్ని దీని నుంచి ఉపనిషత్తుల నుంచి సారాంశం అంతా తీసుకొని వచ్చారు, ఒక దగ్గర దాన్ని జమ చేశారు. కానీ దాని మీద ఫస్ట్ ఆవు యొక్క పాలుకి ఫస్ట్ అధికారి ఎవరు అని అంటే ఆ దూడ. పార్థోవత్సహ అంటే ఆ వత్స అంటే దూడ ఎవరు అని అంటే అర్జునుడు. కాబట్టి మొట్టమొదటి అధికారం అర్జునుడికి ఉన్నది. దాని తర్వాత అధికారం ఎవరికి ఉన్నదంటే సుధీర్ భోక్త, మిగతా అందరు భక్తులకి దుగ్ధం గీతామృతం మహాతి, అద్భుతమైన ఈ భగవద్గీత యొక్క రుచిని ఆస్వాదించచ్చు అని అంటున్నారనమాట. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఏకో దేవ దేవకీ పుత్ర ఏవ, ఏకో మంతస్తస్య నామాని యాని కర్మప్యేకం తస్య దేవస్య సేవా. అంటే ఇక్కడ ఏం చెప్తున్నారంటే ఒకే ఒక శాస్త్రం ఉండాలి అందరికీ కూడా. అది ఏంటి అని అంటే దేవకీదేవి యొక్క పుత్రుడు అనగా కృష్ణుడి యొక్క భగవద్గీత. ఒకే దేవుడు ఉండాలి. అది ఎవరు అనంటే దేవకీదేవి పుత్రుడు అనగా కృష్ణుడే, అతనే దేవుడు, అతను మాత్రమే దేవుడు. ఏకో మంతస్తస్య నామాని అని అంటే ఒకే ఒక మంత్రం ఉన్నది. అది ఏది అనంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కర్మాప్యేకం తస్య దేవస్య సేవ అంటే ఒకే ఒక కర్మ ఉన్నది అందరికీ కూడా. అది ఏంటి అని అంటే ఆ కృష్ణుడి యొక్క సేవ అనేసి అని అంటున్నారు. సో ఇక్కడతోని మనకి ఈ భగవద్గీత మనకి